আঁই মাঝে মইধ্যে দেই দে, কিরে ফোয়া ইবা আবুস সাব, ইবার ফিছে আঁই তারাবি ফরিগি, হন্না হইল্লা সুন্দর আছিল, আজিয়া দেই দিতে এডে জোহর মার্কেটর মইধ্যে, আফা আসেন, আফা আসেন, এন এন। কিরে তুই এনগরি আফারে কে ডাহর, কেন দে? তুই আবুস সাব নয় নে? হদ্দে ফন্না হতদিন এক্কে ফরগিলাম নি, ইন যেতে গম গরি ন ফরি, আবার আজি ঠেলিয়েরে এডে ফাটাই দিয়ে দে। দেইক্কো না? ইয়ে গম লার না? ই কুরআনর অভিশাপ। তরে আল্লাহ বানাইয়ে দে ফ্যানর তলত দে, এসির মইধ্যে বই বই আল্লাহর কুরআনর খেদমত গরিবল্লাই বানাইয়ে দে ইয়ানল্লাই। তুই এডে আফা আসা, আফা আসা এনকে গরর? আঁই অনর দেশত্তে ভাই হিসাবে এক্কান ফরামর্শ দিয়ুম। নিয়মিত কুরআন শরীফর তেলাওয়াত ধরি রাখো গই, যেডে ফরিবা ফরো গই। নফল নামাজ সমূহ যিন আছে, জোহরর আগে সুন্নত, ফরজ সুন্নত, মগরিবর ফরজ সুন্নত, এই জাতীয় নফল নামাজ ইনর মইধ্যে কুরআন শরীফ ফরাত ধরো গই। ফরন ছাড়া কুরআন শরীফ রাইত থাইতেন না। আর নইলে অনে দেইবেন দে, ইয়া 8টা বাজে মাদ্রাসাত গেইয়ন। প্রত্যেক জনর বিবেকর হাছে আঁর প্রশ্ন, অভিভাবক অলর হাছে। কেন গরর দি? 8টা বাজে ফোয়া মাদ্রাসাত গেইয়ে। আজান দিয়ার নেলি রাগি। ঘরত আই বউন এক মিক্কা মালা, পাঞ্জাবি আর মিক্কা মালা, ফ্যান ইবা ফিঁদি, অতে ব্যাট লই, নইলে বল লইয়েরে নেলি গিয়ই। মগরিবত্তুন আইয়েরে আবার ঢুইক্কে, ইয়ার ফরে মোবাইল লই নেলি গিয়ই। রাইতর 12টা বাজে আইস্যে, 8টা বাজে আবার মাদ্রাসাত গেইয়ে। হদিন তাইবো কুরআন ইবা? ফুরা ঘর ফুরাইয়া চাট্টি কাট্টি গরিবি কি তুই? উগ্গুয়া কুরআনর পৃষ্ঠা শুদ্ধ গরি ফরি ন জানিলে বেটা। আফসোস লাগে, শুকুর আদায় গরি হই। আঁরা এত ব্যস্ততার ফরেও, আলহামদুলিল্লাহ, এত ব্যস্ততার ফরেও, রাইতর 3টা বাজেও যদি মাদ্রাসাত গেলে, ফজরর নামাজ ফরি, ছোড ছোড ফোয়ালত্তুন কুরআন শরীফ ফুনিয়েরে তই নাস্তা গরি ঘুম যাই। মাদ্রাসাত, দোহাজারী মাদ্রাসার মসজিদ। ফোঁইত্তে উডিয়েরে সমস্ত হাফেজ অলরে 1.5 ফারা, 2 ফারা আগে ফরাত দিবো। ফজরর নামাজ ফরি বেগ্গুনত্তুন ফন্না শিকিবো। ফন্না ইন একজনর গিন একজনরে ধরাইবো। কুরআন যেন ন হাই, কুরআন যেন ফরাই ন যায়। এডে গেইয়ে দে ফোয়া। কুপরামর্শ দি দি, ঠেসারে ঠেসারে ইয়েরে ফন্নাত্তু মাহরুম গরি দি দে, আঁরার সমাজর মানুষ। এই সমাজর মানুষ, এই এলাকার মানুষ, এই দেশর মানুষ। ওয়াবি অদ্দে না, ই ফইল্লে চল যাবি নে, সার্টিফিকেট ফাবি নে, তোর সার্টিফিকেট লইয়েরে তুই ঘরর মইধ্যে ঘুম যা। আল্লার কুরআন ন হাবিলে, হনো আপত্তি নাই। গরিবি কি? মাহরুম গরি দিয়ে। অনেক ফোয়ার আইলে, ইতে গুরা ফোয়া কি বুঝিবো? ইতে এক্কেবারে দাইয়েরে আইয়ে। তো ঘরে গিয়ে 8টা বাজে যাই, 1টা বাজে আই যাগই, ফুরা দিনটিয়ে খেলা হাই। 6 মাস বাদে ইতারে যেত্তে হঅ এক্কান দোয়াতর মইধ্যে, ওডা এডে ফারক গো, শর্ট হই কি মুখস্থ করছে না, হতা হই ন পারে। আর 1 বছর বাদে চাইয়েরে ফরি ন পারে। ফিডা শুধু ফোয়াইবা হাইবো তো না। যুনে টিটকারি মারি গিয়ে সার্টিফিকেট ছাড়া কা ফন্না ফরর হই, উন অদ্দে হাবি ফিডা, খিয়াল রাখ। কি গরিবি তুই সার্টিফিকেট দি? ঘুষ ছাড়া এক্কান চঅরি অইবো না, পিয়নর চঅরি অইবো না। আল্লায় যদি কুরআনর উছিলায়, আল্লায় যদি উগ্গুয়া গাধারে শুয়োররে হাবাইত ফাইল্লে বেডা, কুরআন ফরি গিয়ে ইবারে ওয়াইচ্ছে মারি ফেলাইবো দে না। তো সার্টিফিকেট নির্ভর অওয়া ফরের দে। পরিবেশ তো নষ্ট গরি দিয়ে। গম মারি মারি, গম মারি মারি, মাইয়াফোয়া মরত বুড়া। আল্লাহ কি হদ্দে? এইল্লা যারা কুরআন ফরিয়েরে ভুলি গিয়ে গই, আখেরাতর 1 নম্বর শাস্তি অইয়ে দে, ونحشره يوم القيامة أعمى। কিয়ামতর দিন অন্ধ বানাইয়েরে তুইল্লুম দে। তহন ইবা আল্লারে হইবো, رب لم حشرتني أعمى وقد كنت بصيرا। ও আল্লাহ, আঁরে অন্ধ বানাই কা তুলিলা, আঁই তো দুনিয়ার মইধ্যে চোখে দেইতাম। قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। সমাজত হাজারো সন্তান আছিল, হাজারো মানুষ আছিল, তুই বন্দারে আঁই সিনার ভিতর আঁর কোরআন দিলাম, তুই সার্টিফিকেটর লুভত ফরিয়েরে, তুই আসল এলম ন ফরিয়েরে, সার্টিফিকেটর লুভত ফরিয়েরে আঁর কোরআনরে ভুলি গেলি গই দে, এতাল্লাই আঁইও তরে ভুলি গেই গই দে। কোরআনর আয়াত ইয়ান। তুই এন মনে গরি কিন্তু কোরআন ফরানর ফরও যদি এক্কান সার্টিফিকেট ন থাইলে হাইয়ুম কেনে? তোত্তুন আঁর ফতি এদ্দুর বিশ্বাস ন আছিল দে? সার্টিফিকেট উন গেল গই দে তোর তকওয়া, তোর বিশ্বাস। সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, সাতকানিয়া উপজেলাধীন ঐতিহ্যবাহী দেওদিঘি বাজারস্থ মারকাজু তালিমিল কোরআনিল করিম হেফজখানা ও এতিমখানার বার্ষিক সভা একেবারে শেষ পর্যায়ে। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসেবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। গত হালিয়া আসরর ফরেত্তে লই এই ফইয্যন্ত অনেক বড় বড় আলেম অল, মুহাদ্দিস অল, মুফতি সাব অলর বয়ান অইয়্যে। তারা দূরত্তুন আইস্যে, হারা যাগই ফরে, এতল্লা আগে আগে গরি বেগ্গুন গেইয়্যে দে। আঁই অনরার এলাকার ফোয়া হিসাবে ইয়ত্তু রিক্সা এক্কান লইলে এহন ন ফোঁছাইবো নি? এতল্লা বিরিয়ানির প্যাকেটও প্রায় রেডি অইবার, রেডি অই গিয়্যে আশা গরি, বাস গরের দোয়া। 12টার আগে ভিতরে ইনশাআল্লাহ মাহফিল শেষ গরি দিয়ুম। বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। অনেক দামি দামি আলোচনা অইয়্যে। যা বয়ান অইয়্যে সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। কোরআনে মানুষরে দামি বানায়। হঅ চাই আবার, কোরআনে মানুষরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে অর্ধ পৃথিবীর শাসক বানাইয়্যে দে কোরআনে। সুবহানাল্লাহ। অর্ধ পৃথিবীর বাদশা। কিন্তু বর্তমান মুসলমানে কোরআন ছাইত্তে ছাইত্তে এন অই গিয়্যে দে অর্ধ পৃথিবী ন, ওয়ার্ডর মেম্বারও ন বানাইবো। এন গরি বাদ দি ফেলাইয়্যি কোরআনরে আঁরা। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু অর্ধ পৃথিবীর শাসক, সেনাপতি, সেনা প্রধান, র‍্যাব প্রধান, পুলিশ প্রধান, মন্ত্রী, এই সমস্ত বড় বড় মানুষ বেগ্গুন লইয়েরে চলাফিরা গরে। যারগই মিক্কে হদ্দুর যাই, ফাআরর হান্ডা এক্কানত যাইয়েরে হযরত উমর থিয়াইয়েরে চাইতে কেন গরি। এহন রাষ্ট্রপতি যেত্তে চার, ঢাহদি আছে দে ন চাইত ফারিবো না? ইতারা থিয়াই দেইক্কে। কিছু ন হঅর। হদ্দে হুজুর, কি এডে কি, কেন ইতা অনরে টেনশন মিক্কে লাগেদ্দে, হদ্দে চিন্তা গরিদ্দে। এই জাগান দেইক্কেরে আঁত্তু এক্কান ফোয়া হাইল্লা হতা মনত ফরি গিয়ে দে। হদ্দে কি? হদ্দে আঁই জাগা ইয়ানর মইধ্যে উট চরাইতে আইতাম। ভালা গরি উট চরাই ন ফাইত্তাম দে, আঁর বাফে ঘরত গেলে মাইত্তো দে, শুধু উট্টো চরাই ন জাইনতাম দে। আঁই উমর, আঁর বাফ খত্তাবে আঁরে মাইত্তো দে উট চরাই ন জাইনতাম দে ইয়ানল্লাই। আরো হইতো দে, দুয়া উট চরাই আনি ন ফারর দে গো, তুই সাম্মর জীবন কেনগরি গরিবি দে? এন হই আঁরে গেল দিতো দে আঁর বাফে। আজিয়া নবীর বরকতে, নবীর সোহবতে, কোরআনর বরকতে আঁরে অর্ধ পৃথিবীর বাদশা বানাই দিয়ে দে। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কোরআন ইবা এন দামি দৌলত দে, আল্লায় কিয়ামত ফইয্যন্ত যারা যারা কোরআনর লয় সম্পর্ক গরি বেগ্গুনরে দামি বানাইয়ে। সুবহানাল্লাহ। এতল্লা আল্লাহ কোরআন শরীফত ফরমাদ্দে, ইন্নাল্লাযীনা ইয়াতলুনা কিতাবাল্লাহ, যারা আল্লাহর কিতাব কোরআন ফরে, যারা আল্লাহর কিতাব কোরআন ফরে, ওয়া আকামুস সালাহ, নামাজ আদায় গরে, ওয়া আনফাকু মিম্মা রাযাকনাহুম সিররান ওয়া আলানিয়া, ইয়ারজুনা তিজারাতান লান তাবুর। যারা আল্লাহর রাস্তাত গোপনে প্রকাশ্যে দান গরে, হবা নাম? এক নম্বর, যারা কি ফরে? কোরআন ফরে। দুই নম্বর, নামাজ ফরে। তিন নম্বর, দান সহাওয়াত গরে। হদ্দে এই তিন্নান হাম যারা গরে, ইতারা আল্লাহর লাই এন এক্কান ব্যবসার মইধ্যে শেয়ার গরিয়ে, শেয়ারি ব্যবসা গরের, আল্লাহর লাই এন এক্কান ব্যবসা গরের, যে ব্যবসার মইধ্যে আল্লাহ ইতারারে ফাঁচ ডইল্যা লাভবান বানাইবো। সুবহানাল্লাহ। হতান লাম্বা অইয়ে দে বুঝি ন ফারো নিয়া? যারা নাকি তিন্নান হাম গরিবো, হন হাম? এই তিন হাম গরইন্যা প্রত্যেক ব্যক্তি আল্লাহর লাই এন এক্কান ব্যবসা গরের, এডে ব্যবসার আইত্তর কি হারন আছে? আঁরা সাতকানিয়ার মানুষ মানি ব্যবসায়ী। ও আলহামদুলিল্লাহ হঅ। বউত কে আঁরার ইয়ান গেলি হিসাবে হয়। বেগ্গুন ব্যবসায়ী, হ্যাঁ, কেন দিত? ব্যবসা ইয়ান এন এক্কান এবাদত দে, ইয়ান শিখাইবাল্লাই এক্সট্রা নবী ফাটাইয়ে দে আল্লায় শুয়াইব আলাইহিস সালামরে। কি ব্যবসা ইয়ান কি ইনকামর শুধু এক্কান মাধ্যম, নাকি আল্লাহ প্রদত্ত এবাদত? আমাদের হালাল তরিকায় যদি এরে ব্যবসা গরে দে অয়, ক্যাশত বই থাই তাহাজ্জুদর সওয়াব ফায়। বই থাকি দে ক্যাশত, আর একজনে মসজিদর ভিতর তসবি টানের দে, ইবার যেই ফজিলত, হালাল পন্থায় সততার সহিত যারা ব্যবসা গরের, ক্যাশত বই থাকি দে, ইতারার সেই ফজিলত। সুবহানাল্লাহ। এতল্লা ব্যবসা দি বুঝাই দিয়ে। যারা হন হাম গরে হইলাম দে, এক নম্বর যারা কোরআনর তেলাওয়াত গরে, যারা নামাজ ফরে, যারা আল্লাহর রাস্তাত দান সহাওয়াত গরে, হাম হওয়ান অইয়ে? এই তিন হাম গরইন্যা মানুষ উন আল্লাহর লাই এন এক্কান ব্যবসার মইধ্যে যুক্ত অইয়ে, আল্লায় এই তিন হাম গরইন্যা মানুষরে ফাঁচ প্রকারর লাভর ভাগীদার বানাইবো। সুবহানাল্লাহ। এক নম্বর, তিজারাতাল লান তাবুর, ইতারার ব্যবসার মইধ্যে হনো প্রকারর নোকসান, হনো প্রকারর ক্ষতি ন অইবো। ক্ষতি ছাড়া ব্যবসা গরিত ফারিবো। দুই নম্বর, লিয়ুওয়াফফিয়াহুম উজুরাহুম, কোরআন শরীফর আয়াত, লিয়ুওয়াফফিয়াহুম উজুরাহুম, আল্লাহর লাই ব্যবসা গইল্যে আল্লাহ ইতারারে পরিপূর্ণ বদলা দান গরিবো। তিন নম্বর, ওয়া ইয়াজিদাহুম মিন ফাদলিহ, শুধু পরিপূর্ণ দিবো দে নয়, আল্লায় নিজর দয়ায় ফাদ্দে ইয়াত্তুনও বারা বাড়াই দিবো। চাইর নম্বর, ওয়াল্লাহু গফুরুন, এই তিন হামর ব্যবসা যারা গরিবো, কোরআন ফরিগে, নামাজ ফরিগে, দান সহাওয়াত গরিগে, হদ্দে এই তিন হামর ব্যবসা গরইন্যারে আল্লায় গফুরুন, আল্লায় অইন্যাইন্য যাবতীয় গুনাহ যিন আছে বেগ্গিন আল্লায় মাফ গরি দিবো। পাঁচ নম্বর, শাকুরুন, শাকুরুন মানি এই তিন হাম লই আল্লাহর লাই ব্যবসা গরইন্যা বন্দারে আল্লায় অইন্যাইন্য আমল যিন ইতারা গরের ইনর যথাযথ কদরদানি মূল্যায়ন গরা যাইবো। হওয়ান অইয়ে? ক্ষতিত্তুন বাঁচাইবো, পরিপূর্ণ বদলা দিবো, নিজ দয়ায় আরো দ্বিগুণ বৃদ্ধি গরি দিবো, যাবতীয় গুনাহ মাফ গরি দিবো, এবং এই কোরআন তেলাওয়াত, নামাজ, দান সহাওয়াত ইনর হারনে অইন্যাইন্য যিন ভালা আমল আছে, ইনরও আল্লায় যথাযথ মূল্যায়ন গরিবো। হওয়ান অইয়ে? ফাঁচখান। এতল্লা বেশাবেশি গরি কোরআন শরীফর তেলাওয়াত দিয়েরে আল্লাহর লাই ব্যবসা গরো গই, নামাজর মাধ্যমে আল্লাহর লাই ব্যবসা গরো গই, মানুষ দান সহাওয়াতর মাধ্যমে আল্লাহর লাই ব্যবসা গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দউক, আমিন। কিন্তু এই কোরআন ইবারে আঁরা বর্তমান ফিছ দিতে দিতে এন অই গিয়ই দে, বউত মুসলমানর ঘর তালাশ গইল্যে উগ্গুয়া আল্লাহর কোরআনর কপি ফাআ যাইতো ন। আতিক্কা যদি হনো হুজুরর আঁডে যাই, ও কোরআন শরীফ দেও চাই, আজ মসজিদত যা ফরিবো। কিয়া? তোঁয়ার ঘরত নাই? হদ্দে আছিল, আঁই গত সপ্তাহ দিয়েছি দিবো। কিয়া? হদ্দে আরে কিয়া ন ফরদ্দে? আসলত হতা ঠিক তো। উগ্গা কোরআন শরীফ ঘরর মধ্যে বোয়া গরি রাখি ফায়দা কি? কিয়া ন ফরর যেত্তে, তো বাফে কেন গরি গুসা গরি এরে মসজিদত আনি দিবি লাগিবো। এভাবে কোরআনর ব্যাপারে অবহেলা গইত্তে গইত্তে মুসলমান অল এত অধঃপতন অই গিয়ে দে, এত নির্যাতিত, তামাম পৃথিবীত শুধু হাঁদিদ্দে। কি হারনে নির্যাতনর হারনান তোয়াইয়েরে বাইর ন গরে। আজ মুসলমান লাঞ্ছিত অদ্দে কিয়ল্লাই? কোরআন ছাড়ি দেওনর হারনে। কোরআন যেত্তে মুসলমানে ছাড়ি দিয়ে, তামাম পৃথিবীর বেঈমান অলে মুসলমান মানি এহন মনে গরেদ্দুন খেলনার হদুন ফুতুল, জান ছাড়া মানুষ। ফুতুলরে মাইনষে ডরায় নে? হাওয়াইয়ত্তু ন ডরায়, মাইনষত্তু ডরায়। উগ্গা হাওয়া চাইয়ন না হইল্লা চালাক। ইবারে যদি অনে বইস্যে দে দূরত, এনে হাইল্লা আতে যদি কিছু ফাঁডাই, কিছু ন লইয়েরে যদি এন গইল্লে, ইবা ন যাইবো। কিন্তু উগ্গা বরইর দানা লইলে মতো যাগই। এন চালাক দে হাওয়া। এ হাওয়া ইবা ফুতুলর উঅর যাইয়েরে বইয়ে গই। কিন্তু মাইনষর মাথার উঅর আইয়েরে ন বইয়ে, মানুষ যিন্দি আছে ইন্দি ন আঁডাইবো। হাওয়াইয়ত্তু ন ডরায়। ফুতুলরে হাওয়াইয়ত্তু ন ডরায়। ইয়া মুসলমান বেগ্গুন অইয়ে দে ফুতুলর নান অই গিয়ে দে। মানে উন যে উগ্গা মুস্তকিল মানুষ, আলাদা উগ্গা জাতি, ইয়ান বেঈমান কাফের অলে ফরে গিয়ে। কিয়া? হদ্দে আঁরা যিন বানাই দির, ইতারা ব্যবহার গরেদ্দে। আঁরা যিনরে ফ্যাশন হইর, ইতারাও ফ্যাশন হদ্দে ইনরে। ফাডা ফ্যান্ট কিনেদ্দে 2500 টিঁয়া দি, গম ফ্যান্ট 250 টিঁয়া ন মুলাদ্দে। ইন কি মিছা হতা হইদ্দে নাকি আঁই হদ্দে? আঁত্তু লাগেদ্দে, হনো গিয়া ফুয়া উগ্গা ফ্যান্ট ফাডি গিয়ে, বাফরে যাইয়েরে হদ্দে, "আব্বু, আঁর ফ্যান্ট ফাডি গিয়ে দে, ফ্যান্ট কিনি দে।" নইদ্দে মুডে তোরে লুয়ার হঅর ছিঁড়ি দিলে তুই রাই ন ফারস যে, ঘটনা কি? এত বারবার ফ্যান্ট কিনি ন ফারিবি? হদ্দে আঁই তোর ফাডা ফ্যান্ট ইবা ফিন্দিয়েরে ডেইলি বাজারত যাইয়ুম দে। তুই মনে হইলে সাত কিনা ডেন আট যাবি। আর কি নইদ্দম ফ্যান্ট। ইতে গুসা গরি ফাডা ফ্যান্ট ইবা ফিন্দি যেত্তে ডেইলি আইস্যে, ও তিন ফতর মাথার ইয়ত গেইয়ে, একজনে হদ্দে ইতে ফ্যান্ট কা ফাডা, আর একজনে হদ্দে হনো ফ্যাশন বাইরি, হদ্দে আল্লাহ, হদ্দে অইলে আঁরগো ফাডি দি। ইতে কুনত যাইয়েরে ইতারগো ফাডি দি। হ্যাঁ, দুইজন যেত্তে ফ্যান্ট ফাডা দেইক্যে, আর একজনে হদ্দে আঁর ইবা ফাডি দি। হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে। ডক্টর ইকবাল এতল্লা হদ্দে। আঁত্তু লাগেদ্দে ডক্টর ইকবাল যদি এ জমানাত থাইলে হার্ট ফেল গরি মরি যাইতো। ইবা যিন এত বছর আগে ভবিষ্যৎবাণী গরি গিয়ে, মুসলমান অলর হালতর উঅর ভবিষ্যৎবাণী গরি গিয়ে, ইন ইবা যদি বর্তমান পরিস্থিতি দেইলে স্ট্রোক গইত্তো। হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। ইহুদি খ্রিস্টান অলে যিন গইত্তে শরমায়, আঁরা ইন ওপেন গরিদ্দে আঁরা। শুধু গুনা তো গরিদ্দে গরির, লাইভ দিদ্দে। শুধু হতা নাকি? আঁরে চিনক মাইনষে, আঁই এদ্দুর জাহান্নামত যাইদ্দে ইয়ানে যথেষ্ট নয়। আঁত্তু জাহান্নামর আরো নিচর তবকাত যাগই ফরিবো। প্রতিযোগিতা লাগাইয়ে দে। হার আগে হনে জাহান্নামত যাইবো। প্রতিযোগিতা লাগাইয়ে দে আঁরা। কি হারনে? কোরআনর স্পর্শ, কোরআনল্লা সম্পর্ক, কোরআনওয়ালাল্লা সম্পর্ক ন থাহনর হারনে তামাম পৃথিবীর ইহুদি, খ্রিস্টান, বেঈমান বেগ্গুনে মনে গরেদ্দে মুসলমান মানি উন রুহ ছাড়া মানুষ। ফাতর, ফাতর। উনত্তু হনো হিস নাই। হিস থাইলে ঈদর দিন সকালে তামাম পৃথিবীর মুসলমান বেগ্গুন নিজ নিজ দেশর মইধ্যে ঈদর খুশি বন্টন গরের। ফিলিস্তিনর নিরীহ মুসলমান অলরে, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অলরে ফানির জাগার মইধ্যে মুখর বেঈমান কাফের অলে ফেশাব গরি দেদ্দে, এই ইহুদি খ্রিস্টানর কালচার বেগ্গিন আঁই মুসলমাইন্নার ঘরত রাইর কেনে? আঁত্তু হাইয়া আছে না, শরম আছে না? স্লোগান দিদ্দে, ইহুদিবাদ নিপাত যাক, খ্রিস্টবাদ নিপাত যাক, কিন্তু আঁর ঘরর মইধ্যে ইহুদি খ্রিস্টানর সমস্ত কালচার বেগ্গিন। চন না নইলে? মুসলমান হয় দে জাত অই গিয়ে দে। হনো প্রকারর হিস নাই। এনে গরগরাই শুক্রবার দিন জুমাত যাই দে, ইন বলা জুরি। বলা জুরি হনো মতে যাইয়েরে, ফিছদি গরি থিয়াই চাই দে। কিরে মলই উগ্গা এডে বই উগ্গা আতত লই কি হয়? কিন্তু আর হনোদিন ন দে, ফত্যেক নমাজত হয় বাংলা। ইতে ন চিনের তো, ইতে একদিন আইয়্যে দে। আর সপ্তাহ দিয়া হনো হবর নাই। ওই জুয়াই মাফ গরি দিয়ে। বিয়া শাদি চাইও না। মুসলমানর বিয়া শাদি, ওরে বাপরে বাবা, সাউন্ড বক্স লই যাই এমন গান মাতার দে, কিয়া কিছু হইলে, এই, ফত্যেক বছর একবার গরে ন বিয়া, জিন্দেগিত একবার। এক্কা এনজয় ন গইল্লে বিয়ান ন লাগে না? কি অইয়্যে? এহন এন গরি বিয়া গরি তো। সারা রাইত মাইয়াফুয়াইনে নাচাইয়্যে, গান জ্বলাইয়্যে, এলাকার কেউরে ঘুম যাইতো ন দে। ইয়ত এক্কান হেফজাহানা আছে দে ইয়ান খিয়াল ন গরে। হেফজাহানার ফুয়াল ফোঁয়াইত্তে উডিয়েরে আল্লার কোরআন ফরিবো দে। আঁরার সাউন্ড বক্সর আওয়াজর লাই যদি ফুয়ান ঘুম যাই ন ফারে, উগ্গা সবক যদি এরে জাগাই দে অয়, আল্লার হাঁছে কি জোয়াব দিয়ুম? এই ডরগান ইতারাত্তু নাই। কিয়া, স্বাধীন দেশত স্বাধীন না গরি? আঁরে মানা গরি দিবা হন, চিনন না? চেয়ারম্যান আইলে কল আগে আঁরে দে দে। তুই হন স্বাধীন অইয়্যে দে? হনো মুসলমান স্বাধীন অইত ন ফারে। নাগরিক হিসাবে আঁরা বাঙালি, জাতি হিসাবে স্বাধীন, মুসলমান হিসাবে সমস্ত মুসলমান বেগ্গুন আল্লার অধীনে। মুসলমান কি স্বাধীন? ইসলামর মানি অইলদে পরাধীনতা, আত্মসমর্পণ করা। ইসলাম মানে কি? শান্তি বলবো, ইন নেতা অলর হতা। তে নেতা উগ্গা বক্তব্য দিয়ে না। ইসলাম মানে শান্তি, আমরা শান্তি চাই, কি বলেন? ইন নেতার হতা। ইসলাম মানে শান্তি হডে আছে দে? ইসলামর শাব্দিক অর্থ কি? ইসলামর পুরাই শান্তি বে, ঠিক আছে, কিন্তু ইসলাম শব্দের অর্থ শান্তি হডে আছে দে? বাংলা বই লেখি দিন ফরত দের ইসলাম মানে শান্তি। ইসলামর মানে কি? যারা মাদ্রাসাত আরবি গ্রামার ফরের, ইতারাত্তুন ফুছার ল। الإسلام, মুসলমান شدن وگردن نهادن به طاعت। ইসলাম মানে মুসলমান হওয়া, ইসলাম মানে আত্মসমর্পণ করা, ইসলাম মানে নিজের গলার মধ্যে রশি বেঁধে আল্লাহর হাতে তুলে দেওয়া। ইসলাম মানে ইয়ান। হ্যাঁ, ইসলাম মানে শান্তি, আর আইন নেই। তো গই, ইবা নয় ইসলাম। ইসলামর মানি অইয়্যে দে, কলমা ফরিগিয়ো দে, লা ইলাহা ইল্লাল্লাহ, লার তলোয়ার ইয়ান দিয়েরে, সমস্ত গায়রুল্লাহ যিন আছিল, বেগ্গিনরে হাডি ফেলা গরি। এতল্লা ফইলা সাদত কলমার মইধ্যে তলোয়ারর নাম দিয়ে দেখিও না, লা ইবা তলোয়ারর নাম দে। কি অইয়্যে দে? লার তলোয়ার দিয়েরে ভিতরে যত প্রকারর মুহাব্বত আছে, দলর মুহাব্বত, নেত্রীর মুহাব্বত, বাফর মুহাব্বত, মার মুহাব্বত, ফোয়ার মুহাব্বত, দুনিয়ার সব কিছুর মুহাব্বত, বেগ্গিন লার তলোয়ার দি হাডিয়েরে একমাত্র আল্লার মুহাব্বত জাগা দঅ। লা ইলাহা ইল্লাল্লাহর মানি। বর্তমানে আঁরা এন জাতে পরিণত অইয়্যি দে। প্লাস্টিকর বিলাইন্নান, কিয়র না? ন মাতর ও। ও আরেক্কা সাম মাইয়্যো না। এক্কা সাম মাইয়্যো যে? কি এক্কা এরি গরম লাগবে দেরি। আর আধা ঘন্টা আছে দে। সাম মাইয়্যো। মানুষ আইয়্যে দুন এক্কা বইয়্যো। লা ইলাহা। অনুভব আইস্যে না? লা ইলাহা ইল্লাল্লাহ, লা। কিরে বা ন ফারর গো? হ্যাঁ? এনে অর্ডার ন দির, অনরা আঁর বেগ্গুন মাথার তাজ, মাথার মুরব্বি। আঁই অর্ডার দি ন ফারিয়ুম। এনে এক্কান ফরামর্শ দিয়ুম দে, এক্কান ফরন না। ফইল্লে বউত সময় দে, বউত মুসলমানে দে কলমা ইবাও ন জানে, দিন এডে শিকা ফরেদ্দে। কিয়া? এক জাগার মইধ্যে আঁরার বুখারী সাব হুজুর রহমতুল্লাহ আলাইহি বয়ান গরেদ্দে, হুজুর এক জাগাত মাহফিলত যাদ্দে এডে সাউন্ড বক্সত গরিয়েরে ক্যাসেটত বাজাই বাজাইয়েরে কলমা ফরেদ্দে, হইল্যা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। নাউজুবিল্লাহ। চাইয়ো ইয়া। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? ও হওয়া ফরিবো। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? বেশকম কি? হনকিয়ে যদি লা ইবারে টাইন্যে দেয়, লা ইলাহা ইল্লাল্লাহ মানি আল্লাহ ছাড়া হনো মাবুদ নাই, আল্লাহ ছাড়া হনো বিধানদাতা নাই, আল্লাহ ছাড়া হনো উপাস্য নাই, আল্লাহ ছাড়া হনকিয়ে লাভ ক্ষতির মালিক নাই। ইন বেগ্গিন অর্থ অইবো দে হঁত্তে লা ইবারে টানিলে, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, গানর সুর মিলিবল্লাই, হদ্দে হুজুর, লা ইলাহা ইল্লাল্লাহ গানর লাগি, দুনিয়া চলেদ্দে ইতারার নাম দিয়ে, হন হঅ কি তুমি? আমাদেরও। এহন মাইনষে ভবিষ্যতে দেইবেন তো, এইল্যা কোরআন হাদিসর হতা হঅদ্দে ওয়াজ দুয়া যিন আছে, ইন মাইনষত্তু আর গম ন লাগে। তুই কি? হদ্দে নাচা ফরিবো, উডি স্টেজর মইধ্যে এনগরি। দুনিয়া ফল অই গিয়ে। ইনর হারন কি হইত ফারেন না? কোরআনর অভিশাপ। সামনে আইয়্যে। লায়াসুদ্দুনাহুম আনিস সাবিল ওয়া ইয়াহসাবুনা আন্নাহুম মুহতাদুন। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে, নিজরে মনে গরেদ্দে আঁই হেদায়তর উঅরে আছি, শুধু হেদায়তর উঅরে আছি দে নয়, নিজে বড় হাদি বনিয়েরে মাইক লই ওয়াজ গরার দেখি। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে। ইয়ানও কোরআনর অভিশাপ। জিন্দেগিত তওবার সুযোগ ন অইবো। যদি লা ইলাহা ইল্লাল্লাহ টানিয়েরে ফইল্লে অর্থ অইবো দে আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইন ন ফরে, ভান্ডারি আল্লাহ যাই চাই। এই যদি লা ইবারে ন টানি দে, হতিয়ান কি অইয়্যে চঅ? যদি ন টানিয়েরে ফরগি দে, অর্থ দাঁড়াইয়্যে দে, অবশ্যই, অবশ্যই, নিশ্চয়, নিশ্চয়, আল্লাহ ছাড়া অইন্য আরো মাবুদ আছে। গান গা গই আবার। জরাইয়্যে। দর গরি গান গা গই। এতল্লাই এডে অইলেও হম আজ হম বইয়েরে এক্কে মশক গরিবল্লা হইদ্দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা কোরআন আল্লাহ সম্পর্ক গরো। প্লাস্টিকর বিলাইরে উন্দুরে ডরাইবো না? মানুষ উগ্গোর ঘরর মইধ্যে ফুঁইত রাতিয়া বলে উগ্গোয়া ছাদর উঅর উন্দুরে বেশি জ্বালার। ইবা হদ্দে এত ওষুধ দিদ্দে উন্দুরে ফুঁইয়েরে যাগই দে ন হায়। বেলা বিস্কুট দি চাইলেও ন হায়, ঘিউ দি চাইলেও ন হায়। গুড়ুর গুড়ুর এক গুঁড়াত আইলে ঘুম যাই ন ফারে। সে হদ্দে কেন গরিয়ুম? হদ্দে কারি সাবর হাঁছে এক্কা যাই চাই, মৌলানা কারি শাহাবুদ্দিন সাব, মির্জা আকিল মাদ্রাসার উস্তাদ। ইবার এডে যাই চাই, হুজুর, কেন গইত্তাম ইয়া? ঘরর মইধ্যে হদ্দে উন্দুরে বেশি জ্বালাদ্দে, ঘুম যাই ন ফারি, কেন গরিয়ুম? হত তাবিজ দোয়া লই যাই চাই, ই নঅর, কেন অইবো? হদ্দে এক্কা হাম গরো গই, ডঁর মিক্কা, গদা মিক্কা, হঅ বিলাই তুলি দঅ গই। বিলাই দেইলে উন্দুর ধাই যাইবো। বিলাই দেইলে ইতে বলে হউগ্গুয়া নঅ, এক্কেবারে আষ্টউয়া। এতর এতর আছে উন্দুর। ছাদত তুলি দিয়ে দে। অমা, ছাদত তুলি যেদিন দিয়ে, এদিন বলে এব্বরও ঘুম যাই ন ফারে। আগে তো বাড়ি হাইয়ে দে গাছত আওয়াজ এক্কা হম অইয়ে, ইয়া বাড়ি হাইয়ে দে প্লাস্টিকত। কি আইতে বিলাই তুইল্লে তো হরিয়ার। প্লাস্টিকর বিলাই এতা তো বেচে তো দোয়ানত। এডে গুঁড়া সাত নাড়ি গেলে। এহন উন্দুরুন যেতে দুরের প্লাস্টিকর গডর গডর হামাসে ঘুম মারের না। আর ঘুম যাই না আবার। তারপর দিন বেইন্না আবার আইস্যে। হুজুর, তোঁয়ারারে সরকারে এতল্লা মারে দে না, হ কেন? ও তোঁয়ারা হতা হইয়্যে দে ন অইতে, হ কেন অইয়্যে দে হইয়্যে। তা তুঁই হইলা দে না, বিলাই তুলি দিলে উন্দুর ধাই যাইবো বুলি হদে। তুই আঁস্তুয়া তুললি তো ন ধায় দে। হদে তুই বিলাই হডে ফাইলে, হ কিনি আইন্নি দে রে, হত্তু? হ প্লাস্টিকর দোয়ানত্তু, অবান্দত ফুরা হইলে। প্লাস্টিকর উন্দুররে বিলাইয়ে হাতিলত গরে না। আজিয়া তামাম পৃথিবীর মুসলমান, তামাম পৃথিবীর যত মুসলমান আছে, ইসরাইলর মিক্কা পেশাব গরি দিলে ইসরাইল ইয়ানর মইধ্যে 1 কোটি বার বন্যায় ভাই যাইবোই। এর ফরেও তামাম পৃথিবীর এত মুসলমান থাহা সত্ত্বেও বেঈমান কাফের অলে মুসলমান অলরে হাশত ন গরের, ভয় ন গরের, কারণ কি? প্রকৃত মুসলমান নাই দে, বেগ্গুন মুনাফেক মারহা মুসলমান, বেগ্গুনর হাঁছে আল্লার বিধানত্তুন বারা দলর বিধান বেশি বড়, বেগ্গুনর হাঁছে আল্লাহ এবং আল্লার রসুলর মুহাব্বতত্তুন বারা নেতা নেত্রীর মুহাব্বত বেশি। সন গান নইলে, শুরু অইতে লই, একজন সোলজার অইতে লই প্রাইম মিনিস্টার ফইয্যন্ত বেগ্গুনর জেহেন, বেগ্গুনর অন্তরত একথা বই গেইয়্যে দে, আঁর উপরস্থর হনিক্যায় সমালোচনা গইল্যে ইতারে আঁই শাস্তি দিয়ুম, কিন্তু আল্লারে হনিক্যায় গালি দিলে, নবীর লাই হনিক্যায় কটূক্তি গইল্যে ইতারে মাফ গরি দিয়ুম। বেগ্গুনর দিলর মইধ্যে ইয়ান বোয়া গরা দিয়ে দে বেঈমান। ইবারে হয় দে শিরিক ফিল মুহাব্বত। অর্থাৎ আঁত্তুন আঁর বাফর যেদ্দুর মুহাব্বত আছে, আল্লার মুহাব্বত নাই, শিরিক ফিল মুহাব্বত। আঁর মার মুহাব্বত আছে দে, আল্লার মুহাব্বত নাই, শিরিক ফিল মুহাব্বত। আঁর বাফরে গেল দিলে আঁত্তুন হারাফ লাগে, মারে গেল দিলে হারাফ লাগে, নেতারে গেল দিলে হারাফ লাগে, নেত্রীরে গেল দিলে হারাফ লাগে। আর আঁর নবীরে যদি হনিক্যায় গাজাটি ডাহে দে অয়, আঁত্তু হারাফ ন লাগে। আঁর নবীরে যদি হনিক্যায় বিশ্ব সন্ত্রাসী ডাহে দে অয়, অসুবিধা নাই, বাক স্বাধীনতা আছে। ওই তেরি। আহা। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ কি জোয়াব দিবেন অনে? আল্লাহ যদি ফুছার লয়, এই রাজনীতি গরর গর গই, ফুরা জীবন ওয়াকফ গরি দে গই, হনো আপত্তি নাই, দেশর সেবা গর বেডা, হনো অসুবিধা নাই, কিন্তু রসুলর শানর মইধ্যে কটূক্তি গরি গিয়ে দে, আল্লার নবীরে নারীলোভী হই গেল দিয়ে দে, আম্মাজান আয়েশা সিদ্দিকার ব্যাপারে কটূক্তি গরি গিয়ে দে, এহন প্রতিবাদমূলক উগ্গা শব্দ কেনে তোর মুখদি বাইর ন অয়? নেত্রী গুস্সা অইবো দে, আজিয়া কেন গরিবি? আজিয়া হডে যাবি? লিমানিল মুলকুল ইয়াউম। আজিয়ার রাজত্ব হার? আজিয়া যাবি হইক্কে তুই? মুসলমান হয় দে জাতুন এইল্যা। হাদিস শরীফর মইধ্যে আল্লার পয়গম্বর এতল্লা হঅর, ইউশিকুল উমাম, উম্মত হাঁছ অইয়্যে আইয়্যে। কি হাঁছ অইয়্যে আইয়্যে? 1500 বছর আগে রসুলে হঅর দে হাঁছ অইয়্যে। আন তাদাআ আলাইকুম কামা তাদাআল আকিলাতু ইলা কাসআতিহা। ফাকালা কাইলুন ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? ক্বালা লা, বাল আনতুম ইয়াউমাইযিন কাসীর, ওয়ালাকিন্নাকুম গুসাউন কাগুসাইস সাইল, ওয়া লায়ানজিআন্নাল্লাহু মিন সুদুরি আদুব্বিকুমুল মাহাবাতা মিনকুম, ওয়া লায়াকযিফান্না ফি কুলুবিকুমুল ওয়াহান। ক্বালু মাল ওয়াহানু ইয়া রাসূলাল্লাহ? ক্বালা হুব্বুদ দুনিয়া ওয়া কারাহিয়াতুল মাউত। 1500 বছর আগে রসুলে হঅর দে উম্মত দেইবা। এন এক্কান সময় আইবো দে, আঁর উম্মত অলরে ডাহি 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 লই যাই লই যাই ভাতর দঅত দিলে যেইল্যা ডাহিরে বোয়া গরাই। ও তা, বলে, তা সাব, আইয়ো, আইয়ো, বইয়ো, এন হই ডাহির বোয়া গরাই দিবো। এডে ক্লাবর মইধ্যে যঅ দে। এডে বিয়াই, বিয়াইরে ন ডাহে। অ বিয়াই, তোঁয়ারে বোয়া ফরিবো। আইয়ো, এইল্যা ডাহি ডাহি লই যাই লই যাই বেঈমান অলে জরাই দিবো দে। সাহাবায়ে কেরাম অক্কলে হদ্দে, "ইয়া রাসূলুল্লাহ, ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন?" এত্তে কি আঁরার সংখ্যা হমি যাইবো দে না? আঁরা ইয়া লাখর হাছাহাছি ন না? তারও হমি যাইবো দে না? ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? আল্লাহর পয়গম্বরে হইবো দে, না, লা, বাল আনতুম ইয়াউমাইযিন কাসীর। ইয়া তো মুসলমান আছো দে লাখে না, এত্তে মুসলমান অইবো দে শত কোটি ফারাই যাইবো। 350 কোটি মুসলমান তাইবো। তো বেশ কম কি? ইমানর বেশ কম অই যাইবো। এহন তো উমরর নাম হুনলে শতান দরায়। বেঈমান কাফের দূরর হতা, হন্দা কই দে। ন মাতর। উমরর নাম হুনিলে শতান দরাই যাইবো। ইয়ারা শতানরে দলা মারে দে ন, অজত গেলে এডে শতানরে আজি অলে দলা ন মারে? ন মাতর। এডে শতান ভাগ আছে। উগ্গা অইয়ে দে ছোড শতান বলে, আর উগ্গা মাইজ্জা শতান, আর উগ্গা বড় শতান। তিন্নো শতান। ইন এডে ঘেরাও গরি গরি রাইক্কে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুইয়ান মোজেজা বলে আল্লাহ কিয়ামত ফইজ্জন্ত বাকি রাইকবো। আলহামদুলিল্লাহ। হউয়ান মোজেজা? দুইয়ান মোজেজা। এক্কান অইয়ে দে কোরআনর মোজেজা। আর এক্কান অইয়ে দে আজি অলে যেঁত্তে শতান অলরে দলা মারের। ফাত্তর ন মারে না শতান অলরে? আচ্ছা, এদুগ্গুন আজি ফইত্তে বছর এদুগ্গুন ফাত্তর মারের দে, ও হডে যা? আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে, হুজুর, হজর মৌসুমত বিভিন্ন দেশত্তুন মানুষ আইয়েরে হাজি অলে এডে যে এদুগ্গুন ফাত্তর মারের, ও হডে যায়? তো রসুলে হদ্দে, আঁর দুইয়ান মোজেজা আল্লাহ কিয়ামত ফইজ্জন্ত বাকি রাইক্কে, এক্কান কোরআনর মোজেজা, আর এক্কান অইয়ে দে আঁর উম্মত অল যারা নাকি হালাল ফইসা দিয়েরে হালাল তরিকায় হজ গরিবল্লাই আইবো, শুধু নামর শুরু দি আলহাজ লইবল্লাই ন, আমি আল্লাহরে রাজি গরিবল্লাই যারা হজ গরিবল্লাই আইবো, হদ্দে যারার হজ আল্লাহর হাঁছে কবুল অয়, ইতারা মারিগিয়া ফাত্তরুন ফেরেশতা দিয়েরে আল্লাহ সরাই ফেলাইবো। শতানরে এডে দলা মারি দুঁরা ফরেদ্দে। আঁরার চিটাঙর উগ্গা বড় নেতা, নাম ন হইর, মারা গিয়ে। আল্লাহ গরিকে রহমত গরক। আঁরা হনিক্কাল্লা বদদোয়া ন গরি, বেগ্গুনল্লা নেক দোয়া গরি দে, ভালা দোয়া গরি। ইবা বলে ফত্তি বছর মানুষ হদুন হজত লই যাইতো, 10-12 জনর দরকার। তো ইতারা হজ টজ গরি আইলেও ইবাল্লা বেগ্গুনত্তে এক্কুবারে দেহা গইত্তো যা ফইত্তো আবার। মানে আরে যাইয়েরে ফুছার লইতো দেরি, কেন ইয়ে নুয়া ফইত্তো দেরি, গফসফ মাইত্তো দেরি। একবারর বেশ উগ্গুয়া বলে মানুষ উগ্গুয়া হাম এক্কান উল্ডা গরি যাইয়েরে বলে হদ্দে, ইতারা এক একজন এক এক্কান হঅর আইতে তো মনত ফরি গিয়ে দে। হঅ স্যার, হ্যাঁ, এদুন ফইসা হরচ গরি অনে আঁরে ফাটাইলেন হজ গরিবল্লা, আঁই তো হাম এক্কান ন গরি আই গিয়ি। হদ্দে কি? হদ্দে আঁই তো শতানরে দলা মারি ন মারি? স্যার ইবা হদ্দে, ইয়ত্তু লই আঁরে মার। কিয়া? হদ্দে এডে আছে তো তোরা আঁরে ডর শতান। عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ عمر جس راہ پر چلتا وہاں شیطان ہی جاتا، یہ ارشاد امام الانبیاء خیر الانام آیا۔ یہ ارشاد امام الانبیاء خیر الانام آیا۔ হযরত উমরর নাম ফুনিলে শতান ধাই যাগই। ইয়া আঁর নাম ফুনিলে আইয়েরে আজাজি গরিবো। ও মারে, আঁর হাম বেগ্গিন তুই কেনে গরর দে? আঁই আজি অবসর দে বউত দিনর। কিল্লাই, ইতা তো আর কিছু গরে ন, বেগ্গিন আঁরা গরি ফেলে। অথচ মুসলমান হঅ দে হারে, রসুলে ফরমাদ্দে, "লাকিন্নাকুম গুসাউন কা গুসাইস সাইল।" ও আমার সাহাবী, এত্তে মুসলমান সংখ্যায় হম তাইবো দে নয়, ইয়াত্তুন আরো কুটি গুণ বেশ তাইবো দে। বেশ কম অইবো দে কি? তুঁয়ারার নাম ফুনিলে বেঈমান কাফের তত্তরাই হাঁফিতো, আর এই যুগর মুসলমান অল দেইলে বেঈমান কাফের অল হাঁসিবো দে। শুধু উগ্গুয়া জাতি নে? ও মানুষ নে? যেত্তে যিয়ান শিখাই দিয়ে ইয়ান গরে দে। খেলা চাইবল্লা রোজা ন তাই দুনিয়া। বেঈমান ইহুদি খ্রিস্টান অলর খেলোয়াড়ি ইনর এই খেলা ইন চাইবল্লা বুলিয়েরে মুসলমানর ফোয়া রোজা ছাড়ি দিয়ে। অনে ন হঅ। বেঈমান অল খেলা জিত্তে দিয়ে ইয়ানল্লাই। সারা রাইত্যা রোডর মইধ্যে মিছিল গরি দে, হাত ঠিল গরি মারা গেইয়ে, জাহান্নামত গেইয়ে দে। হাজার হাজার মুসলমানর যুবক। মুসলমান যুবক তো গরের দে গরের, অনেক বুড়া মানুষ ফইয্যন্ত। কি দি বানাইয়ে দে আল্লাহ অনরে? দিল নরম অইবো তো হত্তা না। আঁডি যাইবো দে কি চোখ দি চাইয়ো না। খেলা ভাইঙ্গা যর গই দে, কবরস্থানত তো চাপ ফেলাই। তুই মনে গরিস নাকি জাগা ইয়ানে তোরে ছাড়িবো? চাপ ফড়ে ফেলানি দে। ন ধরিবি যে যঅনর সাথে সাথে, ওমা, বৈশাখী মেলা গরি তুই যাইবি, তুই আঁরে কি চাপ ফেলাইয়িস যে? তুই এন গরি ফরাই গিয়িস কি আঁরে? হায় রে। হডে যাইবেন অনে, ওয়াজ কি বিষয় লই গরের দে? বেইয়্যন উগ্গুয়া ফুল অইলে, ইবা এক্কা গরি ফুঁট বাজাই দিলে অইয়্যে গেইয়্যে। উগ্গুয়া বেইয়্যন যদি 76গো ফুল অই যায়, এডে যদি বেগ্গুনত ফুঁট দি দিবে, বেইয়্যন তাইবো না ফুঁট অই যাইবো। বিষয় হন্নানত যাইবেন অনে? কেনগরি বরবাদ গিয়ে দেখিয়ন না আঁরা? মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর নাম রাহে। মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর দল ইনর ফাটাফাটি গরি ভাইয়ে ভাইয়ে মাতবুল নাই, মাথা মারামারি দের। মুসলমান অইয়েরে ইহুদি খ্রিস্টান বেইমান, যুনর দেশর মইধ্যে আল্লার নামর আজান ফইয্যন্ত নিষিদ্ধ। এই দেশ ইয়ানর ফক্ষে যাইয়েরে লাখ লাখ টিঁয়া হরচ গরি ফতাকা তুলের, লাখ লাখ টিঁয়া হরচ গরিয়েরে গরু জরাইয়েরে মেজ্জান হাবার। ইহুদি খ্রিস্টানর লাই। তে এতল্লাই ইহুদি খ্রিস্টান উনে হঅদ্দে, হঅদ্দে এত্তে এগ্গুয়া মুসলমান হইলে আঁরা ডরাইতাম। মুসলমান মানি উন দরবেশ, সুফি, বেশি আধুনিক নয়। উনে এই দরবেশ, সুফি টাইপর মানুষ উনিয়া, উনরে দেইলে আঁরাত্তুন ভিতরে উগ্গুয়া কম্পন শুরু অইতো। আল্লাহ তামাম পৃথিবীর মইধ্যে শুধু এক দল রাহি দিয়ে দিয়ে আফগানর মইধ্যে। সব মন্ত্রণালয়র বৈঠক বইয়েদ্দে খোলা আকাশর নিচে মেডিত বইয়েরে। হইল্যা, ওই 1500 বছর আগে সাহাবায়ে কেরাম অল রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে ফরামর্শ গরি, হযরত উমর যেভাবে তালি জুড়া হঅর গাত দিয়েরে অর্ধ পৃথিবীর বাদশাহী গরি, এইভাবে রাষ্ট্র পরিচালনা গরেদ্দে আফগানর মুজাহিদ অল। সুজা হতা ন, আল্লাহ রায় দিয়ে দে, এক্সাম্পল, দৃষ্টান্ত, উদাহরণ হিসাবে। তারফরেও যদি দুনিয়াদার অলে ন বুঝত দে, আর কি বুঝত দে? আর বুঝিবে দে হত্তে? এই উগ্গুয়া কুরআনর মুজেজা। সব। এতল্লা কুরআন আল্লাহ সম্পর্ক গরো। রসুলে ফরমাদ্দে, তোঁয়ারারে দেইলে বেইমান অল ডরায়, আর এই তিয়ারর মুসলমান উনরে দেইলে বেইমান অল হাসিবো দে। ইতারার ইমানর মধ্যে হইল্যা, ফইরত হদিন কুটফানা আছে দে চিনো না? ন মাতো। সাগরত হদিন আছে সাদা ডঁর ফেনা। ইন হইল্যা, ইন এনে উঅরদি বার, বার, বার। আতিক্কে যদি হারি যুয়া ফান হাইয়েরে সুয়ারি এক্কান ধরা মিক্কা আছে তো, ইয়ান ফেলাইলে ইয়ান ধরি রাইন ফারে গলে। ইন সাগর ইক্কা ইক্কা হম দে ন বুঝিবেন। ফইরর মধ্যে হদিন কুটফানা নাই, ডঁর ডঁর ফেনা ইন, সিয়ন সিয়ন হদিন কুটফানা নাই নি? আহা, ইন কুরআন কিতাব লেহা থাইবো না, ইন অইলে বুঝো না। এই কুটফেনা আগাগুড়া ফইর চাই গিয়ে অই। এডে যদি হনিকা উগ্গুয়া ইডর হনা দে, ধরি রাইত ফারিবো না? ইয়ত সাফ অইয়েরে ইডর হনা ইবা মিক্কা গেলে ইন আবার আইয়েরে লাগি যাগই। তো রসুলে ফরমাদ্দে, "ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن।" রসুলে ফরমাদ্দে, এই যুগর ইমানদার যারা আছে, ইতারার ইমান ইয়ান অইবো দে কুটফেনার মতো, ইমান ইয়ান অইবো দে সমুদ্রর ফেনার মতো। ফেনা যেন হনো জিনিসরে ধরি রাইত ন ফারে, ইতারার ইমান ইয়ানে 6 ঘন্টা বিমানত চড়াই জানাজার লাই আনিত ফারে দে, ফরজ নমাজ ফরিবল্লা ঘরত্তু মসজিদত আনি ন ফারিবো। ইতারার ইমান ইয়ানে নিজর বউরে বেফরদা ছাড়িয়েরে, নিজর বউরে বেফরদার সহিত রুডত নেলনত্তুন বাধা দিত ন ফারিবো। ইতারার ইমান ইয়ানে নিজর ফুয়লরে আদব আখলাকত্তুন দূরে সরাই বড় ধরনর বেয়াদব বানাই দিবো। ইতারার ইমান এইল্লা দুর্বল অইবো। আর বেগ্গিন আছে। তো ولينزعن الله من صدور عدوكم المهابة منكم। ইয়া যিবা মুসলমান নাম হইলে বেঈমান অলে ডরাইতো আগে, হয়তো ডরিবো, বেঈমান অলর দিলত্তুন তুলি লই ফেলাইবো। তই وليقذفن في قلوبكم الوهن, মুসলমানর দিলর ভিতর ওহান ঢালি দিবো। হয়তো ওহান কি? দুইয়ান জিনিসর নাম ওহান। এক্কান অইয়্যে দে হুব্বুদ দুনিয়া, আর এক্কান অইয়্যে দে ওয়া কারাহিয়াতুল মউত। মুসলমানর দিলত, বিশেষ গরি মুসলমান শাসক অলর দিলর মইধ্যে দুইয়ান জিনিস ঢুকাই দিবো। এক্কান মৃত্যুর ভয়, আর এক্কান অইয়্যে দে ক্ষমতার লোভ। মৃত্যুর ভয়, ক্ষমতার লোভ। আঁই যদি প্রতিবাদ গরি, হতার হতা, হদে এনগরি কেন ফিলিস্তিনত মারের, ইরাকত মারের, অমুক মুসলমান কাশ্মীরত মারের, এনগরি কেন মারের? আঁই মুসলমান বড় রাষ্ট্রর মালিক, আঁত্তুন ক্ষমতা আছে, পারমাণবিক অস্ত্র আছে, আঁই এক্কা গরি তারে লারা দিয়ে না, হুমকি দিয়ে না। না, না, তো এডে ন মারি আবার ইক্কে মারি দিলে কেন গরিবি? কারাহিয়াতুল মউত, এডে মারলে কেন গরিবি? আর এডে যাইয়েরে যদি তুই যদি ইতার বিরুদ্ধে লাগস যাই, অদে বাংলাদেশর না, এডেও যদি এরে গণতন্ত্র চালু গরি দে কেন গরিবি? ইয়া রাজতন্ত্র আছে যে, গুষ্টি বেরাদার বেগ্গুন হাই যাবি, অসুবিধা নাই। তুই যদি ইতার ইল্লে মাথা ঘামাইলে তোর এডে গণতন্ত্র আনি দিবো। গণতন্ত্র মানে ঘন ঘন মন্ত্রী বরন। আঁই আর হনো মানি ন দের। আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ হইতো দে, হয়তো গণতন্ত্রর ভিতরে গণতন্ত্র নাই। যেইল্লা বাংলার ভিতরে বাংলা নাই। বুখারী সাহেবর হতা হইতে আঁই ন, আঁই হইলে ঝামেলা অইবো। বুখারী হুজুর রহমতুল্লাহ আঁরার উস্তাদ, হাকিমুল ইসলাম, সাতকানিয়ার সূর্য সন্তান, জানাজার মাঠে ফৌদি গিয়ে দিবো, কত বড় শখসিয়ত আছে। বাংলা ভিতর বাংলা আছে না? বাংলা ইবা কি শব্দ? বাংলা রে, বাংলা রে। বাং, ইবা ফার্সি শব্দ। ইবার অর্থ অইলদে সৌতুন, কণ্ঠ, আওয়াজ। আর আল্লাহ, বাঙ্গে আল্লাহ। বাংলা ইবা আছে দে আসলের মধ্যে কি? দেহন ইয়ে তাকাদু দরাসল তাকুয়াদু বুদ ন গরে, এডে মাদ্রাসার উগ্গো ফুয়ানে দইদ্দে আইয়া। এই কলা দরাসল কওয়ালা বুদ, তাকাদু দরাসল তাকুয়াদু বুদ। বাংলা দরাসলে বাঙ্গে আল্লাহ বুদ। বাংলা ইবা আসলের মধ্যে বাঙ্গে আল্লাহ আছিল। বাঙ্গে আল্লাহ। আঁরার দেশর মানুষ ধর্মপ্রিয় দে কিল্লা হইতারে নি? নামর হারনে। আঁরার দেশর নামর ভিতর আল্লাহ আছে। আঁরার দেশর স্বাধীনতা সংগ্রামর ভাষণর শেষ শব্দ অইয়্যে দে ইনশাআল্লাহ। ইন ন বুঝর দে না, ওয়াজ শুধু 15 তারিখর দিন বুঝো দে না। 16 তারিখ, 26 তারিখ, ইন বুঝা দে নাকি? ফুরা জিন্দেগি ভর বুঝা ফরিবো, কি হইতো চাই। দেশ স্বাধীন গরিবার লাই, এই দেশের মানুষকে পাকিস্তানি হানাদার বাহিনী থেকে মুক্ত করেই ছাড়বো, ইনশা। হইয়্যে দে হনে? শেখ শাফি ন হয় না? ইনশাআল্লাহ শব্দ কি বুঝাইয়্যে দে? এই দেশ ইয়ান স্বাধীন অইয়্যে দে ইনশাআল্লাহর বরকতে, এই দেশত থাইলে ইনশাআল্লাহর নাম লইয়েরে থাকা ফরিবো। দেখিয়ো নিয়া, বাঙ্গে আল্লাহ, আল্লাহর আওয়াজ, দেশ মানি দেশ, বাংলাদেশ মানি আল্লাহর আওয়াজের দেশ। সুবহানাল্লাহ। তো বুখারী হুজুরে হদ্দে, যেইল্লা বাংলার ভিতর বাংলা নাই, ফার্সি, এইল্লা গণতন্ত্রর ভিতরে গণতন্ত্র আছে না? নাই হদ্দে কেনে বুঝে যায়? হালিয়া বেইন্নে বাঁধি লই যাইবো দে। গণতন্ত্রর রুল কি? বেশ মাইনষে যিবারে চাইবো, ইবা চেয়ারম্যান অইবো না? কিরকম সদর সাব? এন নয় না? বেশ মাইনষে যিবারে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এবার আইয়ো, এক্কান ইউনিয়নর মধ্যে ভোটার আছে দে 80,000। চেয়ারম্যান ইত্তে এই দে চাইরজন। হজন? চাইরজন। একজনে ভোট ফাইয়্যে দে 18,000। আর একজনে ফাইয়্যে দে 20,000, আর একজনে ফাইয়্যে দে 20,000, আর একজনে ফাইয়্যে দে 22,000। ও হয়, আমার একটু জুকুর গরাই ন ফারিগম। একজনে ভোট ফাইয়্যে দে হদুন? ইন বেঈমান কাফের অলে গণতন্ত্র হই আঁরার মাথার উঅর লবণ রাহি বরই হাত দিন বুঝাই দিয়ে। ইনো মলইত্তে বুঝা ফরেদ্দে ন। এই, এক্কান ইউনিয়নর মধ্যে জনসংখ্যা আছে দে, ভোটার আছে দে হ হাজার? 80,000। আর গণতন্ত্রর রুল কি? যারে বেশ মাইনষে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এহন 80,000 মানুষর মধ্যে চেয়ারম্যানর প্রার্থী থিয়াইয়্যে দে চাইরজন। একজনে ভোট ফাইয়্যে দে 18,000, আর একজনে 20,000, আর একজনে 20,000, হদুন অইয়ে? 58, 20 20 40, 40-অত্তু 18, 58। আর একজনে ফাইয়ে দে 22,000। অইয়ে নে 80,000? চেয়ারম্যান হন্নে অইবো? কিয়া বেশ মাইনষে ইবারে চাইয়ে দে নে ন চায় দে? اس راز کو ایک مرد فرنگی نے کیا فاش، اس راز کو ایک مرد فرنگی نے کیا فاش، ہر چند کے دانہ اسے کھلا نہیں کرتے۔ جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ ডক্টর ইকবালে হদ্দে, ইবা এন উগ্গা পদ্ধতি, মাথা গনে দে। মানে মাথা হিসাব, গনা হিসাব চলের দে। ইবার ব্যক্তিত্ব যিয়ান আছে, ইয়ানর হনো দাম নাই। রিক্সাওয়ালা যাইতাম, রাষ্ট্রপতিরে যাইতাম, ভোট অইবো ফারবো, উগ্গা ভোট। হ্যাঁ, হদ্দে। جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ইয়া চেয়ারম্যান যদি ভোট ফাইয়ে দে হ হাজার? 22,000, অর্থাৎ 80,000 জনগণত 58,000 জনগণে যিবারে ন চায়, ইবা চেয়ারম্যানি গরেদ্দে। ইন্নে ওয়াজ বুঝাদ্দে। আল্লাহ। আল্লাহ আঁরা বেগ্গুনরে সহি বুঝ দান গরক, আমিন। কোরআনল্লা সম্পর্ক গরো, কোরআনওয়ালাল্লা সম্পর্ক গরো। কোরআনরে যদি ফিছ দিলে আল্লায় আষ্টুয়ান শাস্তি দিবো। ই হই শাসিয়া, 12টা বাজি যারগই। কোরআনরে যদি হনিকিয়ে ফিছ দিলে আল্লায় শাস্তি দিবো দে, মাইর দিবো দে হউয়া? হত? দুনিয়াত দিবো দে তিন মাইর, আখেরাতত দিবো দে ফাঁচ মাইর। ফাঁচত্তু তিনে হত? অইয়ে ন হনো হষ্ট? এহন চঅ, তিন্নান শাস্তি দুনিয়াত দিবো দে এক নম্বর। আল্লায় কোরআন ফিছ দইন্নারে, কোরআন লইয়েরে অবহেলা গরইন্নারে, উগ্গা শতান মুসল্লত গরি দিবো, শতান নিযুক্ত গরি দিবো। ইন আঁই বানাই হইদ্দে নি, বেগ্গিন কোরআন শরীফত হইয়ে দে তো হইদ্দে। যারা কোরআনরে ফিছ দিবো, কোরআনরে যারা ফিছ দিবো, অবহেলা গরিবো, ইতারারে দুনিয়ার মইধ্যে আল্লায় শাস্তি দিবো দে হউয়ান? তিন্নান। এক নম্বর, তারার উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবার হাম কি? শতান ইবে ওই কোরআন ছাড়ি দইন্নারে গুমরা বানাই ফেলাইবো, পথভ্রষ্ট বানাই ফেলাইবো। পথভ্রষ্ট বানাইয়েরে আরো বড় হতা অইয়ে দে, পথভ্রষ্ট অইয়ে দে ইয়ান বড় হতা নঅ। ইতে নিজে পথভ্রষ্ট দে ইয়ান ইতে নিজে ন জানিবো, ইতে নিজরে হাদি মনে গরিবো দে। ইতে হদ্দে আঁই গম, সঠিক পথত আছি। ইতে ফেঁডার দে ছঅলর লাদি, মনে গরের দে ফিঁয়াজু। গরিবে কি? তে নিজে গুমরা, পথভ্রষ্ট, এক পৃষ্ঠা কোরআন ন জানে, উগ্গা কোরআনর শব্দর অর্থ ন জানে, শুধু গাইল্লিন জানে দে, ইতে 70-80 হাজার টিঁয়ার ধরে যাইয়েরে, এইল্লা পবিত্র মসনদ ইনত বই বই ওয়াজ গরে। মানুষ ইয়াত্তু বারো আরো 10 গুণ বেশি। গরিবে কি? ফায়ার সার্ভিসত অইন ধরি গেলে অই, নিভাইবো হনে? ইয়ান কোরআনর অভিশাপ। নিজে ন জানে দে, ইয়ানও ন জানে। নিজে ন জানে দে, ইয়ান উদ্দা ন জানে দে। আহা, বড় আফসোস লাগে। এক তো আঁরা কেয়ামতর আলামত বনি গিয়ি। আঁরা ওয়াজ গরন মানে ইয়ান এক্কান কেয়ামতর আলামত। আল্লাহ উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবা ইতারে এন ভাবে ভটকাই দিবো দে, এন ভাবে ইতাল্লাই বাইল মারিয়েরে ইতারে বন্ধু বানাইবো দে, ইতে নিজেও ন জানিবো দে নিজে গুমরা দে ইয়ান। ইতে বারো ডঁর ডঁর গরি হইবো দে, আঁল্লা মুনাজারা গইত্তো আই, বহস গইত্তো আই। ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين. وإنهم ليصدونهم عن السبيل ويحسبون أنهم مهتدون। আল্লাহ এমন এক শয়তান নিযুক্ত গরি দিবো দে, ইতে ইতারে গুমরা গরি রাইবো, ويحسبون أنهم مهتدون। ইতে মনে গরিবো দে, আঁত্তু বারা হেদায়েতর উঅর হনিকিয়া নাই। মানুষ উগ্গা রাতিয়া বলে বিল বাই যারগই, আতিক্কা ঠেঙর নিচে দরম ইক্কা বাইজ্জে, মনে গরি দে ফিঁয়াজু। ছঅলল্লা দিতে ন জানে। ইতে হদ্দে হেন বিলর মাঝে আল্লাহ রিজিক দিলে ফাই দে এরিয়া। ছঅল এন কেন ফিঁয়াজু ইয়া, এহন বেগ্গুন ফকেটত ভরের দে, জেফত। বাঁতে লই লই বেগ্গুন জেফত ভরের। কি মনে গরের দে? ফিঁয়াজু। ইন ঠার ফাইবো দে হঁত্তে? এডে বেগ্গিন গম লাইবো। এডে তোঁয়ার লাইভ দেহার, তোঁয়ার কমেন্টর মইধ্যে তোঁয়ারে ধন্যবাদ জানার, তোঁয়ার লই সাক্ষাৎ যার, ফুল দিয়েরে তোঁয়ারে বরণ গরের। আরমানি হুজুরে হইলে ফান এক্কেবারে ফুলর মালা দিতে দিতে পুড়িয়ে মাইরগি। হ্যাঁ? ইন বেগ্গিন গরের। তুঁই 70,000 টিঁয়ার হম ছাড়া হনো মিক্কা ন যর, গাড়ি আগদ্দি স্লো ডাউন গরন ছাড়া ন যর, নামুদ্দি ন দিলে ন যর, আল্লাহ মানু হইলে ন যর। ইন বেগ্গিন ঠিক আছে, বেগ্গিন ফর, বেগ্গিন ঠিক আছে। কিন্তু ইন বেগ্গিন ধরা হাই যিবা গই হডে হইতারা নি? ওই রাতিয়া যেন আঁধারর মইধ্যে মনে গরি গিয়ে দে ফিঁয়াজু, সকালবেলা যেন তইয়ে নাতিরে ডাহের, এই নাতি, কে? ফিঁয়াজু হাবি নে? কিরে দাদা, তুই বেইন্যা শহরে ফিঁয়াজু হডে ফালি? আজিয়া কোরবান আলী দোয়ান শহরে বুল্লে নাকি? হদ্দে নয় না। তো, ই রাতিয়া ওডা সবার তো আইন্যে দে। আচ্ছা, এডে ফকেটত্তু নেলাই এরে আত দি সার দে, আরাম দিল্লা, উগ্গো ফিঁয়াজু ন, বেগ্গুন ছঅলল্লা দি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। সূর্যর ফোকাস আইলে ঠার ফাইবা দে, রাতিয়া অন্ধকারত ফাঁডাইয়ো দুন কি ফিঁয়াজু নাকি ছঅলল্লা দি। ইয়ো কবরত যাইলে ঠার ফাবি দে, তুই কি আসল হাদিয়ে কওম আছিলি নাকি গুমরা আছিলি? ফেরেশতার এক মাইরে ছড়ে বেগ্গিন বাইরে যাইবো। কিন্তু কোরআনর অভিশাপ অইয়্যে দে, ইতাল্লা আল্লাহ এন উগ্গা শয়তান মুসল্লত গরি দিবো দে, ইতে মনে গরিবো দে আঁই বড় হেদায়েতর উঅর আছি, হালাঁকি ইতে গুমরা। ইয়ান এক নম্বর শাস্তি দুনিয়াত। দুই নম্বর, আল্লায় কোরআন ফিছ দইন্যারে, কোরআন লইয়েরে অবহেলা গরইন্যারে, কোরআন ন মানইন্যারে, কোরআন ন ফরইন্যারে, দুই নম্বর দুনিয়াত শাস্তি দিবো দে, রুজি রুজগারর বরকত হমাই দিবো। ফুরা দিন্নুয়া টিয়া টিউশনি গরিবো। ফুরা দিন্নুয়া টিয়া ইজি লোডর ব্যবসা গরিবো। ফুরা দিন্নুয়া টিয়া দোয়ানে দোয়ানে মাল দিয়ে। মাস শেষে যে হিসাব গরি দেহা যায় দে, 3476 টিয়া হরচ। কিরে ওডা? কোরআনর অভিশাপ, তুই কোরআন ফরি ভুলি গিয়ে দে। শত শত ফাইবা এনইল্লা। আধুনিকতার লেভেলত ফরি শত শত কোরআনর হাফেজ, হডে দাড়ি, হডে কি সুন্নতি লেবাস, রুডে রুডে দুঁরেদ্দে। বাফা চাই চাই আফসোস গরে, আঁর ফোয়া হাফেজ অইলে এক্কা দোয়া গইত্তো, রাতি দোয়া গরে। সার্টিফিকেট তো সনদ তিন লেবুরি ঘরত রাখগই। এত্তু তাই দোয়া গরি দিয়ুম, ফারা যাইবো। এত সহজ নাকি? শত শত কোরআনর হাফেজ, এই কোরআনর অভিশাপ লইয়েরে হনো কিছু গরিয়েরে কুল ন ফারে। যিয়ান গরে ইয়ানত গুমারি। ইন আঁর হতা ন। ومن أعرض عن ذكري فإن له معيشة ضنكا। যারা কোরআন ফরি ভুলি গিয়ো গই, ইতারার জিন্দেগি, ইতারার আয় রোজগার যিয়ান আছে, ইয়ানর বরকত আল্লায় তুলি দিবো। লাখ টিঁয়া হামাইয়েও হজ্জ, বরকত ন ফাইবো। ইয়ান দুই নম্বর শাস্তি। তিন নম্বর, যে হনো জাগাত গেলে অত শরম ফাইবো, নইলে বেইজ্জত অইবো। অত শরম ফাইবো, নইলে বেইজ্জত অইবো। দুনিয়ার মইধ্যে কোরআন ভুলইন্যারে, কোরআন ফরি যারা ভুইল্লে, কোরআন লই যারা অবহেলা গরিবে, দুনিয়ার মইধ্যে তিন্নান শাস্তি দিবো। ও অভিভাবক অল, যারা এডে আছো, যারার ফোয়াছারে আল্লাহ কোরআনর হাফেজ বানাইয়ে। শুধু হেফজ গরিগে বড় হতা ন। ফোয়া হেফজ ইয়ান রাইত ফারের নে ন ফারের, ভালা গরি গাইড দঅ গই। শুধু হেফজ গরাইয়ো আর অইয়্যে, রেডির ইমাম হদে হাফেজ ন, আঁর ইবা হাফেজ। আঁর ইবা বউত হাবিল। কি হাবিল দে? হাফেজ মানে কি? তুতা ফাখির নান মাত্র শব্দ উন শিক্কে দে। আম মানুষ যিবা সহি শুদ্ধ কোরআন তেলাওয়াত গরে, ইবা চাই ফরিয়েরে 2000 সওয়াব ফার, অনর ফোয়া মুখস্থ গরি 1000 সওয়াব ফার। ইবা আমান ইবাত্তু বারা আরো ছোড। তো হদ্দে হুজুর হাফেজ ইবা হাম নাই দে, হাম নাই দে ন আছে। হাফেজ ইবা মুতলক হাফেজ অইলে হাম নাই, হাফেজ ইবাত্তুন আলেম অওয়া ফরিবো। কোরআন ফরিগিয়ে দে কোরআনর অর্থ, তর্জুমা, তফসির, ব্যাখ্যা, বিশ্লেষণ, ইন বুঝা ফরিবো, ইন ফরা ফরিবো। ইন ন জানিলে, ন ফরিলে, আমল কেনগরি গরিবা? আর আমল ন গইল্লে, এনে তাজ দিবো দে নাকি? তাজউদ্দিনর তাজ নাকি? তইলে দুনিয়াত শাস্তি দিবো দে হউয়ান? তিন্নান। আখেরাতত শাস্তি দিবো দে ফাঁচকান। ইন এদ্দুর তো না। ও, 12টা গিয়ে দে। আচ্ছা, ফাঁচকান হই দি। 1 নম্বর, যারা কোরআন ফরিয়েরে ভুলি যাইবোই, কিয়ামতর মাঠর মইধ্যে আল্লাহ ইতারারে ফাঁচকান শাস্তি দিবো। 1 নম্বর, ইতারারে তুলিবো দে অন্ধ বানাইয়েরে। কি বানাইয়েরে? অন্ধ বানাই। ও ভাই অল, এডে যারা কোরআনর হাফেজ আছো, ভুলি গিয়ো গই, ফরিবেশে তোঁয়ারে গুমরা গরিয়ে দে। তোঁয়ারে ফরিবেশে গুমরা গরিয়ে দে। আঁই অনর দেশত্তে ভাই হিসাবে এক্কান ফরামর্শ দিয়ুম। নিয়মিত কোরআন শরীফর তেলাওয়াত ধরি রাখো গই, যেডে ফরিবা ফরো গই। নফল নামাজ সমূহ যিন আছে, জোহরর আগে সুন্নত, ফরজ সুন্নত, মগরিবর ফরজ সুন্নত, এই জাতীয় নফল নামাজ ইনর মইধ্যে কোরআন শরীফ ফরাত ধরো গই। ফরন ছাড়া কোরআন শরীফ রাইখতে ন। আর নইলে অনে দেইবেন দে, ইয়া 8টা বাজে মাদ্রাসাত গেইয়ন। প্রত্যেক জনর বিবেকর হাছে আঁর প্রশ্ন, অভিভাবক অলর হাছে। কেন গরদ্দি? 8টা বাজে ফোয়া মাদ্রাসাত গেইয়ে। আজান দিয়ার নেলি রাগি। ঘরত আই বউ মিক্কে এক মিক্কে মালা, পাঞ্জাবি আর মিক্কে মালা, ফেন ইবা ফিঁদি, অতে ব্যাট লই, নইলে বল লই নেলি গেইয়ে। মগরিবত্তুন আইয়েরে আবার ঢুইক্কে, ইয়ার ফরে মোবাইল লই নেলি গেইয়ে। রাইতর 12টা বাজে আইস্যে, 8টা বাজে আবার মাদ্রাসাত গেইয়ে। হদিন তাইবো কোরআন ইবা? ফুরা ঘর ফুরাইয়া চাকরি কিত্তি গরিবি কি তুই? উগ্গুয়া কোরআনর পৃষ্ঠা শুদ্ধ গরি ফরি ন জানিলে বেটা। আফসোস লাগে, শুকুর আদায় গরি হই। আঁরা এত ব্যস্ততার ফরেও, আলহামদুলিল্লাহ, এত ব্যস্ততার ফরেও, রাইতর 3টা বাজেও যদি মাদ্রাসাত গেলে, ফজরর নামাজ ফরি ছোড ছোড ফোয়ালত্তুন কোরআন শরীফ ফুনিয়েরে তই নাস্তা গরি ঘুম যাই। মাদ্রাসাত, দোহাজারী মাদ্রাসার মসজিদ। ফোঁইত্তে উডিয়েরে সমস্ত হাফেজ অলরে 1.5 ফারা, 2 ফারা আগে ফরাত দিবো। ফজরর নামাজ ফরি বেগ্গুনত্তুন ফন্না শিকিবো। ফন্না ইন একজনর গিন একজনরে ধরাইবো। কোরআন যেন ন হাই, কোরআন যেন ফরাই ন যায়। এডে গেইয়ে দে ফোয়া কুপরামর্শ দি দি ঠেসেরে ঠেসেরে ইয়েরে ফন্নাত্তু মাহরুম গরি দি দে আঁরার সমাজর মানুষ। এই সমাজর মানুষ, এই এলাকার মানুষ, এই দেশর মানুষ। ওয়াবি অদ্দে না, ই ফইল্লে চল যাবি নে, সার্টিফিকেট ফাবি নে, তোর সার্টিফিকেট লইয়েরে তুই ঘরর মইধ্যে ঘুম যা। আল্লার কোরআন ন হাবিলে হনো আপত্তি নাই। গরিবি কি? মাহরুম গরি দিয়ে। অনেক ফোয়ারা এইল্লা, ইতে গুরা ফোয়া কি বুঝিবো? ইতে এক্কেবারে দাইয়েরে আগিয়ে। তো ঘরে গিয়ে 8টা বাজে যায়, 1টা বাজে আই যাগই, ফুরা দিনটি খেলা হাই। 6 মাস বাদে ইতারে যেত্তে হঅ এক্কান দোয়াতর মইধ্যে, ওডা এডে ফারা উগ্গুয়া শর্ট ফরি মুখস্থ ফরছে না, হতা হই ন ফারে। আর 1 বছর বাদে চাইয়েরে ফরি ন ফারে। ফিডা শুধু ফোয়াইবা হাইবো তো ন। যুনে টিটকারি মারি গিয়ে সার্টিফিকেট ছাড়া কা ফন্না ফরর হই, উন উদ্দা হাবি ফিডা, খিয়াল রাখ। কি গরিবি তো সার্টিফিকেট দি? ঘুষ ছাড়া এক্কান চঅরি অইবো না, ফিউনর চঅরি অইবো না। আল্লায় যদি কোরআনর উছিলায়, আল্লায় যদি উগ্গুয়া গাধারে শুয়ররে হাবাইত ফাইল্লে বেডা, কোরআন ফরি গিয়ে ইবারে ওইচ্ছে মারি ফেলাইবো দে না। তো সার্টিফিকেট নির্ভর অওয়া ফরের দে। পরিবেশ তো নষ্ট গরি দিয়ে। গম মারি মারি, গম মারি মারি মাইয়াফোয়া মরত্তু বুড়া। আল্লাহ কি হদ্দে? এইল্লা যারা কোরআন ফরিয়েরে ভুলি গিয়ে গই, আখেরাতর 1 নম্বর শাস্তি অইয়ে দে, ونحشره يوم القيامة أعمى। কিয়ামতর দিন অন্ধ বানাইয়েরে তুইল্লুম দে। তহন ইবা আল্লারে হইবো, رب لم حشرتني أعمى وقد كنت بصيرا। ও আল্লাহ, আঁরে অন্ধ বানাই কা তুলিলা, আঁই তো দুনিয়ার মইধ্যে চোগে দেইতাম। قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। সমাজত হাজারো সন্তান আছিল, হাজারো মানুষ আছিল, তুই বন্দারে আঁই সিনার ভিতর আঁর কোরআন ন দিলাম, তুই সার্টিফিকেটর লুভত ফরিয়েরে, তুই আসল এলম ন ফরিয়েরে, সার্টিফিকেটর লুভত ফরিয়েরে আঁর কোরআনরে ভুলি গেলি গই দে, এতাল্লাই আঁইও তরে ভুলি গেইয়ি গই দে। কোরআনর আয়াত ইয়ান। তুই এন মনে গরি কিন্তু কোরআন ফরানর ফরও, তারফরও যদি এক্কান সার্টিফিকেট ন থাইলে হাইয়ুম কেনে? তোত্তুন আঁর ফতি এদ্দুর বিশ্বাস ন আছিল দে? সার্টিফিকেটর উঅরে গেল গই দে তোর তকওয়া, তোর বিশ্বাস, তোর ভরসা, সার্টিফিকেটর উঅরে গেল গই দে, এতল্লাই তোরে ভুলি গেইয়ি। আখেরাতর 1 নম্বর শাস্তি। 2 নম্বর আখেরাতর শাস্তি, যারা কোরআন ফরি ভুলি যাইবো, ইতারার ব্যাপারে আল্লার নবীয়ে নিজে মামলা দায়ের গরিবো। আল্লার নবীয়ে কিয়ামতর মাঠত হইবো দে, وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا। রসুলে মামলা দিবো দে, মামলা ইবার আসামি বানা ফরিবো। 3 নম্বর কিয়ামতর ময়দানর শাস্তি, যারা কোরআন ফরিয়েরে কোরআনর অবহেলা গরি গিয়ে, কোরআন অথবা ন ফরে, অথবা ফরিয়েরে ভুলি গিয়ে, আমল ন গরে, ইতারার ব্যাপারে কোরআনে ইতারার বিরুদ্ধে আল্লাহ সাক্ষী দিবো। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم، القرآن حجة لك أو عليك। কোরআন ইবা তোঁয়ার পক্ষে সাক্ষী দিবো অথবা বিপক্ষে সাক্ষী দিবো। যদি কোরআন ফরি গিয়ো দে অয়, আমল গরি গিয়ো দে অয়, পক্ষে সাক্ষী দিবো। কোরআন ন ফরো, আমলও ন গরো, কোরআন ফরিয়েরে আবার ভুলিও গিয়ো গই, বিপক্ষে সাক্ষী দিবো। 4 নম্বর, যারা কোরআনর ফিছ দিবো, কোরআন লইয়েরে অবহেলা গরিবো, ইতারারে 4 নম্বরত আল্লাহ শাস্তি দিবো দে। ইতারার কিয়ামতর ময়দানর মইধ্যে বিরাট ফুজা বহন গরা, ভারী ফুজা বহন গরা ফরিবো ইতারা। ومن أعرض عنه فإنه يحمل يوم القيامة وزرا। 4 নম্বর। 5 নম্বর, যারা নাকি কোরআন ফিছ দিবো, কোরআন অনুযায়ী আমল ন গরিবো, ইতারারে আল্লাহ কিয়ামতর ময়দানর মইধ্যে শক্ত আজাব দিবো। ومن يعرض عن ذكر ربه يسلكه عذابا صعدا। এই কোরআনর আয়াত এবং হাদিস উনরে সামনে রাখিলে, যারা নাকি কোরআন ন ফরে অথবা ফরিয়েরে ভুলি গিয়ে অবহেলা গরি গিয়ে, তারারে আল্লায় আষ্ট প্রকারর শাস্তি দিবো। তিন প্রকারর শাস্তি দিবো দে দুনিয়াত। 1 নম্বরর মইধ্যে ইতারার রিজিকর বরকত তুলি লই যাইবোই, ইতারাত্তুন হনো প্রকারর আয় রোজগারর মইধ্যে বরকত অইতো নয়। 2 নম্বরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন যারা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা অবহেলা গরি গিয়ে, ন ফরে, আমল ন গরে, আল্লায় ইতারারে 2 নম্বরর মইধ্যে শাস্তি দিবো দে, ইতারার উঅরে এন শয়তান মুসল্লত গরি দিবো। শয়তান ইবা ইতারারে হইবো দে, "কি অইয়ে ওডা? তুই ফন্না হম ফরিগিয়স নে? তুই হেফজ গরিগিয়স নে? তুই আবস ন নে? তোল্লা হন ফারিবো? কি অইয়ে?" এন হই হইয়েরে ইতারে রাই দিবো দে গুমরাহিত, ইতে মনে গরিবো দে আঁই বড় হকর উঅরে আছি। 3 নম্বর, যিয়ত যাইবো ইয়ত শরম ফাইবো, নইলে বেইজ্জত অইবো। এই তিন্নান অইয়ে দে দুনিয়ার শাস্তি। আল্লাহ আঁরা বেগ্গুনরে এই তিন শাস্তিত্তুন হেফাজত গরুক, আমিন। ফাঁচ্চান অইয়ে দে আখেরাতর শাস্তি। 1 নম্বর অইয়ে দে কিয়ামতর ময়দানত তুলিবো দে অন্ধ বানাইয়েরে, অন্ধ বানাই। 2 নম্বরর মইধ্যে কিয়ামতর ময়দানর মইধ্যে আল্লার নবীর আসামির মামলা অইয়েরে কাঠগড়ার মইধ্যে দাঁড় গরা ফরিবো। 3 নম্বর অইয়ে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো, কোরআনে তারার বিরুদ্ধে আল্লার হাছে সাক্ষী দিবো। 4 নম্বর অইয়ে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো অথবা কোরআন একেবারে ন ফরে, আল্লায় চতুর্থ নম্বর কিয়ামতর ময়দানত শাস্তি দিবো দে, ইতারাত্তুন বড় ধরনর ভারী ফুজা বহন গরা ফরিবো। 5 নম্বরর মইধ্যে আল্লাহ কোরআন ন ফরইন্না বা ফরিয়েরে ভুলইন্নারে আল্লাহ শাস্তি দিবো দে, কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইতারারে শক্ত আজাবর মইধ্যে মুবতালা গরিবো, শক্ত আজাবর মুবতালা গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। মুসলমানর পদচারণা, সমস্ত ডিপার্টমেন্টর মইধ্যে মুসলমানর পদচারণা থাহন চাই। তবে আসল এবং মূল ঠিক রাহি, ইন ওয়াজর সারাংশ হইত দিয়ে। কি ঠিক রাহি? আসল এবং মূল ঠিক রাহি। আঁর আসল টার্গেট এবং মূল অইবো দে কোরআন এবং কোরআনর প্রচার। সার্টিফিকেট বেশিত্তুন বেশি সহযোগী গরিত ফারিবো। ইয়ান মেইন টার্গেট ন। হতা বুঝাই ন জানি। উন দেহন না, ফইলা সাতত গুস্সা অই গিয়ে, এডে ওয়াজ হারে গইত্তে। ও কি হইলাম তাই? ইয়া সার্টিফিকেটর বিরুদ্ধে ওয়াজ গরি দে ন। বেশি কঠিন ওয়াজ জমানাত ওয়াজ গরন। আগে ভিডিও টিডিও ন আছিল দে বউত ভালা আছিল। ইয়া হতা ইয়ান হারিয়ে দিবো তুমি। আঁই সার্টিফিকেটর বিরুদ্ধে হই দি ন। ওয়াল্লাহিল আজিম। যে সমস্ত ভালো স্টুডেন্ট, ভালো ছাত্র, ইতারা যদি দুনিয়ান ঠিক রাখিত ফারে দে অয়, পরীক্ষা মাসে একবার একবার দেগই, মহাসচিব একবারে সপ্তাহে একবার একবার দেগই, হনো আপত্তি নাই। মুসলমানর উগ্গা ফোয়া, উগ্গা ভালো ফোয়া যদি ইয়েরে সরকারি উপরস্থ হনো এক্কান মসজিদত খতিব অইলে ইয়ান আঁরার লাভ না, ইসলামর খেদমত না। ইয়ান হইতে না, আঁই ইয়ান বুঝাইতে চাই দে। আঁই যদি শুধু সার্টিফিকেট কেন্দ্র গইত্তে যাই, আসল কোরআন ন দেহাই ফেলাই দে। মূল যদি নষ্ট অই যায় দে, শুধু সার্টিফিকেট ইয়ান যদি ফানি হাই না। আঁর তো সার্টিফিকেট আছে দে, আঁই বেগ্গিনে তো A plus phi, অথবা B plus phi, যিয়ান ফাই এরি। তই ইবা যদি হয় দে, আচ্ছা, তুঁই A plus, B plus in রাহো, মগরিব নমাজ ফরো। তুই মগরিব নমাজর নিয়ত বাঁধিয়েরে সূরা ফাতিহা ফরি আর ফরি ন ফারে। কি তুই A plus ফাইয়্যো দে? তুই প্লাস অইলে ফারো না। হাম অইবো না? কি বুঝাইতাম চাই দে? মুসলমানর ফোয়া মাদ্রাসাত্তুন ফরীক্ষা দিয়েরে, কলেজত, ভার্সিটিত, ইউনিভার্সিটিত, অক্সফোর্ডে ন কুলাইলে কেমব্রিজত, এবে তামাম পৃথিবীর নামকরা সমস্ত বিশ্ববিদ্যালয়ত যউক, যাইয়েরে লেহাফরা গরুক, আল আজহার যউক, মদিনা ইউনিভার্সিটিত যউক, তামাম পৃথিবীত মুসলমানর সন্তান যউক, মূল ঠিক রাহিয়েরে যাইবো। পরিবেশ নষ্ট না, আঁই তোল্লা হইদ্দে। ইয়া বউত সময় এন দে, হয়তো ইন এক্কুবারে গরি লইয়ুম দেরি, আগে ইতারাল্লা বেল দিয়েরে চলিয়ে না, এন গইত্তে গইত্তে ইমানর দা হারা অইবো। ইমান হারা অইবো, ইয়ান বুঝাইতাম চাই দে। আবার চাইয়ো, আঁই হনো এব্বে সার্টিফিকেটল্লা ফন্না ফরার দিন এব্বেরে বেশি গেল দি দে ন। আঁই বুঝাইতে চাই দে, দুঃখ এবং পরিতাপ। আঁই মাঝে মধ্যে দেই দে, কিরে ফুয়া ইবা আবুস সাব, ইবার ফিছে আঁই তারাবি ফরিগি, ফন্না হইলে সুন্দর আছিল, আজিয়া দে দিতে এডে জোহর মার্কেটর মধ্যে, আফা আসেন, আফা আসেন, এন এন। কিরে তুই এমনি আফারে কেডা হর, কেন দে? তুই আবুস সাব নয় নে? হদ্দে ফন্না হতদিন এক্কে ফরগিলাম নি, ইন যেতে গম গরি ন ফরি, আবার আজি ঠেলিয়েরে এডে মাথা দিয়ে দে। দেখিও না? ইয়ে গম লার না? ই কোরআনর অভিশাপ। তরে আল্লাহ বানাইয়ে দে ফ্যানর তলত দে, এসির মধ্যে বই বই আল্লাহর কোরআনর খেদমত গরিবল্লাই বানাইয়ে দে ইয়ান আল্লাহ। তুই এডে আফা আসা, আফা আসা, কি গরর? ও হইয়ে দুয়া, ومن أعرض عن ذكري فإن له معيشة ضنكا، معيشة ضنكا। আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান। ওয়া এই প্রায় 12টা ফরগি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, কোরআনর হাফেজর কি দাম? ইয়ান হোয়া ফরে। চাইয়ো, ইন আবার আগেদি যিন হইয়ি, ইয়ান আগেদি মনত রাইবা। জলবে নফা আছে, জলবে মনফাআতত্তুন দফে জরর মুকদ্দম। ব্যবসাত শুধু লাভ তোয়াইলে ন অইবো, হোন্দি ক্ষতি অর আগে ইয়ান বন্ধ গরা ফরিবো। হাঁডিয়া গজাই চাত্তা আইলে ন অইবো, হোন্দি ফানি আইয়ের আগে ইবা নাড়া ফরিবো। এই হাফেজ অলরে যথাযথ গাইড ন গরনর হারনে ইতারার কোরআন যে ভুলি যার গই, কিয়ল্লা ভুলি যার গই ইয়ান আগে হই, ইয়া 2 মিনিটর ভিতর হইয়ুম দে, কোরআনর হাফেজ অইলে মর্যাদা কি, লাভ কি? কি হেফজহানা ইন বেকার মনে গরিগিয়ন নাকি অনে? কোরআনর এতিক্কিন হেফজহানা ইন বেকার মনে গরিগিয়ন নাকি? তামাম পৃথিবীর যে দেশর মধ্যে প্রতিযোগিতা অইবো, শুধু বাংলাদেশ 1 নম্বর কিয়ল্লা, অনে ইন বেকার মনে গরিগিয়ন নাকি? ই কোরআনর মোজেজা। আল্লাহ এক হতা প্রমাণ গরের দে, কিয়ামত ফইয্যন্ত কোরআনরে আঁই আল্লাহ হেফাজত গরিগিয়ুম, রক্ষা গরিগিয়ুম, কিছু মানুষ বাছাইকৃত গরিগিয়ুম, ইতারার সিনারে ব্যবহার গরিগিয়ুম, ইতারার সিনার ভিতর কোরআন ইবারে আঁই আল্লাহ হেফাজত গরিগিয়ুম। এতল্লাই আসমানি হনো কিতাবর হাফেজ নাই কোরআন ছাড়া। আল্লায় যেতুক্কুন আসমানি কিতাব ফাটাইয়ে, যেই কিতাব যেই নবীর উঅর ফাটাইয়ে, শুধু এই নবী ইবা কোরআন ইবার, কিতাব ইবার হাফেজ দে। মুসা আলাইহিস সালামর উঅর তৌরাত ফাটাইয়ে, হাফেজ অইয়ে দে মুসা একজন, দ্বিতীয় আর হনো উম্মতত হাফেজ নাই। ঈসা পয়গম্বরর উঅর ইঞ্জিল ফাটাইয়ে, হাফেজ অইয়ে দে শুধু একজন ঈসা পয়গম্বর, ইঞ্জিলর দ্বিতীয় আর হনো হাফেজ নাই। দাউদ নবীর উঅর জবুর কিতাব ফাটাইয়ে, শুধু জবুরর হাফেজ আছিল দে একজন দাউদ, দ্বিতীয় আর হনো হাফেজ ন আছিল। কিন্তু কোরআন ইবা তার বিপরীত, যেহেতু কোরআনর ফরে আর হনো কিতাব ন আইবো, আঁরার নবীর ফরে আর হনো নবী ন আইবো, কিয়ামত ফইয্যন্ত কোরআন ইবা টিকি থাইবল্লাই আল্লায় জিন্দা কোরআনর এক্কান মোজেজা রাইক্কে দে ইয়ান অইয়ে দে, কোরআন ইবার হাফেজ শুধু মানুষ নয়, শুধু ফেরেশতা নয়, কোরআন ইবা বলে স্বয়ং কোরআনর প্রথম হাফেজ অইয়্যে দে আল্লাহ। শুধু তা নয়, হাদিস শরীফত আছে দে, আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লায় নিজর কুদরতি জুবানে কোরআন শরীফর তেলাওয়াত গরি ফেরেশতারে শুনাইয়্যে। إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا. আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে, স্বয়ং আল্লায় কুদরতি জুবানে সূরায়ে তাহা, সূরায়ে ইয়াসিন তেলাওয়াত গরিগিয়ে। ফেরেশতা অক্কলে ফুনিয়েরে হঅদ্দে, طوبى لأمة ينزل هذا, ওই সমস্ত উম্মতর লাই সুসংবাদ, যারার উঅরে এই কোরআন ইবা নাজিল গরা যাইবো। طوبى لأجواف تحمل هذا, ওই সমস্ত উম্মতর লাই সুসংবাদ, যারার সিনার ভিতর কোরআন ইবা হেফজ থাইবো। طوبى لألسنة تتكلم بهذا, ওই মানুষর লাই সুসংবাদ, যারার জুবান দি কোরআনর আলোচনা অয়। সুবহানাল্লাহ। এ হঅত্তে আসমান জমিন বানাইবার 1000 বছর আগে আল্লাহ নিজর কুদরতি জুবানে কোরআন ফরিয়ে। তইলে বুঝা যাদ্দে কোরআনরে কোরআন কা হয়? قرأ يقرأ قراءة وقرآنا, বমানা পড়না, মসদর মবনা লিল মফউল, মকরুউন, যিবারে এগজা ফরা গিয়ে, যিবারে ফরানিত্তুন হালি নাই, এক সেকেন্ড এইল্লা নাই দে, যেই সেকেন্ডর মইধ্যে কোরআনর তেলাওয়াত ন অর। হদ্দে হইয়া ফরের না, ইয়া তার তো আনার বন্ধ, এডে ন ফরের দে না, সৌদি আরব ফরের। হদ্দে ইতারা ঘুম যায় দিয়ে, লন্ডন ফরের। ইতারা ঘুম যায় দিয়ে, মোটামুটি পৃথিবীত বলে ঘড়ির কেঁডা ইবা এক সেকেন্ড ন লড়িবো, কোরআন ফরানিত্তুন হালি নাই। আল্লাহ এভাবে গরিয়ে দে। এই যে এক্কান হেফজহানা। আঁরার হাফেজ আবু আহমদ সাহেব দীর্ঘদিন অইতে প্রায় 24 বছর বয়স অইয়ে। 2000 সাল অইতে গেলে 24 বছর। বউত বছর ফরে সভা গইজ্জে দে আজিয়া। 3-4 বছর বাদে। অনরা দেইক্কন। ছাদর হাম তৈয়ার অই গিয়ে, ছাদ অই গিয়ে, আশা গরি। আর আরো কিছু হাজ বাকি আছে। এডে আঁর ভাই আসাউদ্দিনে ইয়ার আগে তো সঙ্গীত ফরিয়ে, এডে হই, এই মাদ্রাসাত্তুন ফরিয়েরে বউত হাফেজ অল বিভিন্ন জাগার মইধ্যে এহন ইতারা ফরার, ইতারা ফরের, বিভিন্ন প্রতিষ্ঠানর পরিচালনা গরের, ইন বেগ্গিন এই মাদ্রাসার ছাত্র অল আঞ্জাম দের। আলহামদুলিল্লাহ। এতল্লাই ইয়ানর মইধ্যে সবসময় সহযোগিতা গরিবেন। কি দি সহযোগিতা গরিবেন দে? তিন্নান জিনিস দি। হওয়ান? সহজে আজি 12:30টা বাজাইলে। হওয়ান জিনিস দি? তিন্নান। এক নম্বর অইয়ে দে দোয়া। কি? ন মাতর দে দেহন, ইয়ার টিঁয়া হরচ আছে না? আজ হঠাৎ দিতে হই না, তো দি গেলে ন মাতর। এক নম্বর কি? দোয়া। দোয়া গরিলে ফারিবে? টিঁয়া হরচ নাই দোয়া গইত্তে। এক নম্বর দোয়া। দুই নম্বর ফোয়া। ফোয়া চা দিবেন। ইতারারে তুন হাফেজ, হাফেজ বানাইতে মনে ন হর। কিয়া মনে ন হইতে? হাফেজ বানাইতে মনে হই বললে মনে ইয়ান হত্তর হওয়া ফরিবো হইতে পারেন নি? যারে তারে আল্লায় হাফেজ আলমর বাপ ন বানায়, যারে তারে হাফেজ আলমর মা ন বানায়, ইন আল্লাহর হাছে বউত হাঁদি হাঁদি দোয়া গরা ফরে। অনত্তুন মনে ন হর কা? বুঝা ফরিবো মনে ইয়ান ফসি গিয়ে দে। তারফরেও যদি হন দে, হুজুর, আঁই এনে হাফেজ ন বানাইয়ুম নি, আঁই এনে কোরআন ফরাইয়ুম, তইলে ঠিক আছে, হমাসন নাজারান ক্লিয়ার গরি লাগিব। শুদ্ধ গরি নাজারান ফরিত ফারে। দুই নম্বরত ফোয়া চা দিবো। তিন নম্বরর মইধ্যে, এডে তো সভা ন। এই রমজাইন্যা, কুরবাইন্যা, ইয়া এবছর সভা, ওই হিসাবে এবছর সভা। এইল্লা কিছু ফইসা হরি দিয়েরে সহযোগিতা গরিবো। ইয়ে এক্কান ঘর তৈয়ার অইয়ে দে, আর সিমেন্ট লাইবো, লুয়া লাইবো, বালু লাইবো। এই মুনাজাতর আগদি গরিয়েরে, অনরা যদি ফারন দে অয়, চাই এডে উগ্গুয়া মানুষ থিয়া আগদি, এক নম্বরত। আল্লাহ এক, ফইলা সাতত উগ্গুয়া আল্লাহর বন্দায় নাম লেহাইবেন দে। ও মওলানা ইব্রাহিম সাব, অনে হাতা লন। উগ্গুয়া আল্লাহর বন্দা থিয়ন, নইলে আঁই 10 বস্তা সিমেন্ট দিয়ুম, 50 বস্তা সিমেন্ট দিয়ুম, 100 বস্তা সিমেন্ট দিয়ুম। চাই ফইলা সিমেন্ট দিয়েরে শুরু গরি। আছন না হনিকে হন আল্লাহর বন্দা? হ্যাঁ? ও ভাই, ও, এডে কি আছে না? মাশাআল্লাহ। আঁর মুরব্বি জনাব আব্দুল কুদ্দুস সওদাগর, 10 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমা, আমিন। আমিন ন হতে তো। বিয়া ন গরে বুলি বেড়াতে না হয় না। ও আল্লাহ, আজিজর হায়াতর মইধ্যে বরকত দান ফরমা। এই কোরআনর কেন্দ্রর উসিলায় সুস্থতার সহিত দীর্ঘ হায়াত নসিব ফরমা। আমিন ইয়া রাব্বাল আলামিন। হন? মুর্শেদ, মুর্শেদ ভাই, মুর্শেদ সদর 5 বস্তা সিমিন্ট, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আরহান, সামি হো, হ বস্তা? 2 বস্তা ন, 5 বস্তা। সামি সদর 5 বস্তা, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। এই দেওদিঘি কম্পিউটার ল্যান্ড আইস্যে না? নাজিমুদ্দিন। সালেক সার হো। হ বস্তা? আঁই নাম ধরি ধরি দেখাইবি না, ইন্দি কোয়া ন ফরিবো। আগে বাঁশখালীত আইস্যে দে না, আঁই ন চিনি দে না। হ বস্তা অইবো? 5 বস্তা সালেক সার, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আরহান আছে দা, কোরবানি সদর আইস্যে না? মুজিব হো, ওইবা লেহার দিবে 5 বস্তা। আরমান চাইরে হ। ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। আরহান আছে, আরহান আছে এটা। আঁর দম বলে তার সাহেব আইস্যে না, ইবা আর বলবো, সাদা আর ইবা। ইবা 5 বস্তা অইবো না, 20 বস্তা অওয়া ফরিবো হবো। ওই বেক্কি আইস্যে নি দেখি তা, ওই বাতা তো না। কি বন্ধ না? আবার গেইয়ে দিয়ে। এডে আর কি আছন না, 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 আঁই 2 বস্তা দিয়ে। আশিবার হতা না। আশিবার হতা না। আছন না? ওহ, কারি শুক্কুর। 1 বস্তা না? ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো, সিএনজি আর হো, মালেক তারা হো। আব্দুস সত্তর সদর নগদ 1 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। টিঁয়া দি ফেলাই দের, ইয়া আল্লাহ কবুল ফরমা, আমিন ইয়া রাব্বাল আলামিন। ও আর হো। কাশেম আইস্যে না? ও আর কে নেই না, হুজুর, আঁই 1 বস্তা দিয়ুম, আঁই 2 বস্তা দিয়ুম, এইল্লা আর কে নেই? ইবা না আর আইস্যে।